ငင်္ဂလာညာချမ်းလေးပါခင်ဗျာဒီကနေ့ညတင်ဆက်ပေးမယ့်ဆက်လမ်းလေးကတော့စာရေးဆရာနေလင်းအောင်တကုံပြေရေးသားထားတဲ့အောင်မိုင်းနဲ့သာသနာဖြတ်မောင်တေဝါဆိုတဲ့အောင်မိုင်းဆက်လမ်းအပိုင်းဆက်ကုံကိုပြောပြတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ခင်ဗျာနားဆင်ခံစားပေးကြပါဦးညာတခင်ကြီးကြွလာပြီဟဲ့ဘေးဖဲကြဘေးဖဲကြခမကျဲကြီးတခုမှာရိုးရအဝတ်အစားတွေအတီးသေးဝတ်ဆင်ထားတဲ့လူများစွာရောက်ရှိနေပြီးတကားဝါမလူတယောက်ရဲ့အော်တန်တဲ့အတူအကြတန်မကြားရအောင်လောက်အောင်လို့တိတ်ဆိတ်လို့သွားခဲ့ပါတယ်။ကော်စောခင်းထားတဲ့လူသွားလမ်းလေးအတိုင်းဒုက္ခောက်တစ်ချောင်းနဲ့လူတယောက်ဝင်လာသည်ကိုရင်တာနဲ့ပဲခမအတွင်းမှာရှိတဲ့လူများသည်ဒူးထောက်ပြီးတော့အရှုအတီးပေးလိုက်ကြတော့တယ်။အခုလိုခေါင်းဆောင်ငယ်တွေအားလုံးကိုခေါ်လိုက်ရတဲ့အကြောင်းကတော့တောင်ပိုင်းမှာရှိတဲ့ပြည်နယ်ခွဲအတွက်ခေါင်းဆောင်ငယ်အသစ်ခံအပ်ဖို့ပဲဖြစ်ပါတယ်။သူအတွက်လိုအပ်မယ်ထင်တဲ့တကိုးသိတ္တိကိုခေါင်းဆောင်အားလုံးရဲ့အရှိမပေးအပ်ချီးမြှင့်သွားမှာဖြစ်လို့အားလုံးရဲ့စုတောင်းချီးမြှောက်ပေးကြမယ်လို့ငါကိုယ်တော်ရှုံးကြည့်တယ်။အရင်တုန်းကတကိုးသိတ္တိချီးမြှင့်ခြင်းခံထားတဲ့အရှိပိုင်းအနောက်ပိုင်းနဲ့မြောက်ပိုင်းခေါင်းဆောင်တွေနေရာယူပါတောင်ပိုင်းရဲ့ခေါင်းဆောင်အသစ်ကိုမကြခင်ရှေ့တော်မှာအခါစားဝင်ဖို့ဆင့်ခေါ်တော့မယ်အားလုံးအာယုံပြုတ်ကြပါသခင်ကြီးဆိုတဲ့သူမှာခမ်းမအလယ်မှာရှိတဲ့စင်မြဲထပ်မှာနေရာယူပြီးတော့ခံညာသောအတန်ဖြင့်ပြောဆိုလို့နေတော့တယ်ဒူးထောက်ပြီးတော့အယိုအသေးပေးနေများသူတွေမှအမျိုးသားနှစ်ယောက်နဲ့အမျိုးသမီးတစ်ယောက်ထလာခဲ့ပြီးစင်ပေါ်ကိုသခင်ကြီးဆိုသူနဲ့အတူဆက်ဝိုင်းပုံစံနေရာယူလိုက်ကြတယ်ကြံရှိနေတဲ့သူတွေကတော့ဒူးထောက်ကထိုင်းနေပြီးအသည့်ခန့်အပ်မဲ့ခေါင်းဆောင်ငယ်သည်မြည်သူဖြစ်မည်ဆိုတာကိုစိတ်ဝင်စားလို့နေကြပါတယ်။ခမ်းမအတွင်ကိုဝင်လာတဲ့ခြေတံတစ်ခုကိုကြားလိုက်ရတာနဲ့ပဲလူအများရဲ့စိတ်ဝင်တစားလှဲ့ကြည့်ခြင်းကိုခံလိုက်ရပါတယ်။ခြေတံပိုင်ရှင်လူငယ်ကတော့စင်မြဲထပ်မှရှိတဲ့လူလေးယောက်ခြေထဲကိုတွေးဝေးတုံ့ဆန်းခြင်းမရှိဘဲနဲ့တက်ရောက်လို့သွားခဲ့တယ်။သခင်ကြီးဆိုသူနဲ့ကျန်ခေါင်းဆောင်၃ယောက်ကလူငယ်ရဲ့ပခုံးပေါ်ကိုလက်များကိုအသည်သည်တင်လိုက်ပြီးတခင်ကြီးဆိုသူကတော့မြေရေလေမီးကိုနိုင်နေတဲ့တကိုးသိတ္တိကိုငါကိုတော့ချိမြင်မယ်။တောင်ပိုင်းဆိုတာကရေပိုင်နဲ့များလုံးတာကြောင့်ရေနဲ့ပတ်သက်တဲ့စွမ်းအားတွေပို့ပြီးတော့ပေးအပ်လိုက်မယ်။တခင်ကြီးကပြောပြတာနဲ့လူငယ်ရဲ့ဦးခေါင်းကိုဆွဲကင်ပြီးမျက်လုံးတွေနှာခေါင်းပေါက်တွေပါးစပ်ပေါက်တွေမှာနေပြီးတော့အဒီယောင်အစိမ်းယောင်အဝါယောင်အနက်ယောင်စတဲ့အလင်းသားများထုတ်လိုက်ပြီးထိုလူငယ်ရဲ့ခန္ဓာကိုယ်အတွင်းကိုဝင်ရောက်အောင်ပြုတ်လုလိုက်ပါတော့တယ်အလင်းသားတွေဝင်ရောက်ပြီးကစမှာတော့လူငယ်ကမတ်တပ်ရက်လျက်မေမျောနေပြီးခဏကြာမှတတိပြန်ပြီးတော့လေလာခဲ့တယ်မျက်လုံးတွေကရဲရဲတောက်နေသလိုပခုံးနှစ်ဖက်မှာအမဲယောင်အခိုးအငွေ့တွေကလွှမ်းခြုံနေပြီးတော့ကြမ်းဖြင့်နဲ့ခြေထောက်မထိအောင်မြောက်တန်တွေကခြေပွားနဲ့ကြမ်းပြင်အချားမှာအဝါရောင်နဲ့အစိမ်းရောင်အခိုးအငွေများကပေါ်ထွက်လျက်ရှိတော့တယ်။ကြံကောင်းဆောင်သုံးဦးနဲ့တခင်ကြီးဆိုသူမှာလွတ်ရာကိုဘေးဖယ်ပြီးတော့ထိုလူငယ်ကိုကြည့်နေကြပါတယ်။လူငယ်ကဒူးထောင်နေတဲ့အဖွဲသားများကိုကြည့်လိုက်ပြီးလက်ဝါးနှစ်ဖက်နဲ့မျက်လုံးတွေမှာမီးတောင်မီးရှံများကိုလက်ကောင်းနှာခေါင်းပေါက်နဲ့ပါးစပ်ပေါက်တို့မှရေတွေထွက်လာအောင်တကိုးအမျိုးမျိုးတို့ကိုပြပြီးတော့ကစားစီပါတယ်။ဒူးထောက်နေတဲ့လူတွေကအံ့ဩလေးစားတဲ့အသွင်ဖြင့်ကြည်နေကြပြီးတော့လူငယ်လေးရဲ့တကိုးသိတ္တိများကစားတာပြီးဆုံးသွားတဲ့အခါမှာကျမ်းပြင်မှာပြပြဝဲအောင်လို့အယိုးအသေးပေးကြတော့တယ်တကိုးသိတ္တိအစွမ်းတွေအမျိုးမျိုးကစားပြီးတာနဲ့တခင်ကြီးဆိုသူကအရှိကိုတိုးလာပြီးတော့လက်နှစ်ဖက်ကိုစံတန်းပြီးတော့စကားပြောပါတော့တယ်တောင်ပိုင်းပြည်နယ်ရဲ့ခေါင်းဆောင်ငယ်ကိုအစွမ်းနေပိအပ်လိုက်တာအားလုံးပဲမြင်တွေ့ရပြီဖြစ်တယ်။ဒီတော့ခေါင်းဆောင်ငယ်ရဲ့အမိကိုမိတ်ဆက်ပေးဖို့အချိန်ရောက်လာပြီ။အားလုံးပဲမှတ်ထားကြပါ။ခေါင်းဆောင်ငယ်ရဲ့အမိကတော့ဒေဝပဲဖြစ်တယ်။အားလုံးမှလက်ခုပ်လက်ဝါးတီးလိုက်ကြပြီ။တခင်ကြီးဆိုသူခမ်းမတဲ့ကပြန်လဲထွက်ခွာသွားတာနဲ့ကြံတဲ့အပွဲတွေကလည်းပ
变大差巴的，阿爹看阿来的，高嫂挨个里骂的，谁个变来天桥来的片，宝妈阿丹撇大的阿才骂，阿大妈是的阿苗的米家，那个该来巴的。他看见骂他的给啥个，没多少年的话，他看见阿妹阿宝妈，阿三姑妈漂亮他的，阿傻傻阿爷爷得体他吧，谁差吧阿弟说。所以看也没有啥个不老地算少年的来说了对对恰恰得地别大包别安迪说阿多他天高下昂路修上拉背吧没十里的基地叫的中也干脆过十个来当年六年内带边也阿地阿对嘛十二多都是一阿多多土恰母没撇薄给吧十里的妈个别西别下瑞过修上比当边阿宝妈电背比着修修弟弟可着个变大把罗的，大多东西个，华罗那些大西地的，西罗都西大的，他把的多呀少地步，你呀啥的看嘛，你妈比西班牙天马西的，叫的叫个越切个地马，阿叫咩说西巴的，公面前提升你的看嘛，他看的看嘛对，阿瑞的个拉腰内的撇地个的叫，路途你爸妈门内前的，谁叫到了高，阿叫叫咩说偏。边来边来嘛，是的，江弟弟来的苦果，谁家的他家面阿姑阿姨片，下不比着多呀？地少比，大家渐渐不，消息拉进撇着的，江的苦农业阿姐我阿，阿妈不来打，再往比着，你见是不会搞哪怕的，是阿罗抓不拉跟阿边，他家瑞家考考考考，消息拉比着，这边几这边阿尼嘛，江上来的苦果地少他背的片，先都谁家阿多？阿啥家个别种比他撇着的，边干边不比着，边烧他的先丢着个，阿第三次江上里扛一马西的，先把马那样差别，到到也各路不着比着，怕呀我得钱阿木个，阿先丢来着的，阿弟那马着，他看面各路来的，谁家找面个，我们两米旁边东上边，一大步阿面位个，这边只阿马，阿呀把我那个阿周满的阿头把着的。你要伢把酒茶阿头拉的嘛？得拉你把边西拉边，他妈的多个布布都拉边多，谁多个地年路拉开的？偷偷他妈的都拉的，阿偏阿毛多个都把里撇边，江马不呀？二当几队？家伢的路，他看的勒嘛？大爷的勒三几队耶？很好的二当队，阿宝那队啥的偏？都比着撇西部，江西拉的个面对路拉伢的，都把到嘞。艾迪阿片面卡着，西亚罗都塞达着着，沙坡子阿张没事吧？大张没路，奥面说撇脚难给巴的。等你马着偷偷闪闪阿梅那面下那边，这长龙个梅仔你得给都洗着的。大家票钱个小张的，过来大声比着，江上包个变着的看吧。土山的阿家个阿天就走你大哥，对来下巴的。阿罗。这地里个阿娘子巴拉，阿姐姐里边，把东娘拉比着布多来么地巴布，满拉巴皮啊！这白着布上他家嘛，阿先别啊东上布内，上着各路布做南布，这白着路单拉巴皮啊！大爷拉的阿当家，先都是大家阿老伯哥，来进来的看嘛，看伢拉巴的阿段西的，路阿苗大的乌嘛，脚上奥盘米边嘛。悠悠地地谈比着，扑庙里大哥对来下巴的。大奶的家几个不都着？五百三的卡嘛，没免不把拉过。爹妈皮啊！这白头个弟阿弟阿那个，江西江哥阿爸啥也他的，江少那爸皮啊！先皮啊抓拉皮，大爷阿头里大哥他白头，阿嫂子的个弟爸的，大丈母路三大母阿舅哥丢了皮，谁吃也皮受爸妈。大要不妙，可多下大把先不呀？哦，江少那个，大奶没大不阿妈为大下的啦，那个多江少呢？妈妈，这白罗别别我阿哥大都可给把的皮啊，先不呀也没大叫，这白罗也碰得过来走路拉长吧？阿弟江少那对的嘛，阿家们那路别讲把的皮啊？哎，走路过来阿妈阿丹别为的卡。太比着未必把买过，爹妈，大奶阿先不要嘛，阿伯阿嫂对心里的不要，
We badana taline tobu ro, taimaluela bu tine pia. Eh? Howla? The bedo mienago pura papia. Shaukas at the mari ah, o gaula de soapy me, lo achali dui shini de pia. Siaro tu say dama, Josauna jizagama, sewen salu tobare, pide kama mito pulo yamigo, wimian bido, achanya down you be. จ้องซาวนำเมนไปเดอาจารย์อไตเมเจียนจันอาทุดอเดลีเซงายะดิดิตมารีโกตาทูทองไคตะเพียงเซียนตุไซดาเลเซลีเซนนี่บาตมารีชาโบตาจูซาอาทุบาเดเอดิญามาโดจ้องซาวนำเมเนอะบองอะบาตวยชอกลาปิเซียนตุไซดาโกกัลลูปะยามะกัดปิโดเปียงเปียวเนจาติโกตุ่ยไลชาบาเดบารีมะเปียงเปียวเนจาลาเด တကားတော့ကျောဆောင်နှတ်တို့ဒီလိုပါအရှင်ဘုရားတပည့်တော်တို့ကျောဆောင်နှတ်တွေကတကူဆွမ်းအင်ရှင်းသစ်တလောက်ရှိပါတယ်ဘုရားအရှင်ဘုရားကိုကြည်ရတာဇန်တကူကိုပိုင်ဆိုးတော်မှာမြင်လို့ဝမ်းသာပျော်ရွှင်နေချောင်းပါဘုရားကျောဆောင်နှတ်တွေသာမကပဲနတ်သမီးတွေလိုထင်မှရတဲ့တကမ္မတွေကပါပြုံးနေသဖြင့်ရှင်သူစိတ်ဓာတ်တယောက်မှာပီတိအဟုန်လွှမ်းခြုံလို့နေပါတော့တယ် အရှင်ဘုရားသာဇန်တကူရှာသွားရင်နောက်ထပ်အဆင့်အမျိုးမျိုးကိုအချိန်တိုတိုနဲ့တက်လန်းနိုင်မှာမလွဲပါဘူးဖေဟာ။ဒါကြောင့်မလို့ကြံတဲ့ငါးရက်ကိုတတိကပ်ပြီးကျင့်ကြံအားထုတ်ပါအရှင်ဘုရား။ကျောင်းဆောင်နှစ်တွေကရှောက်ထားတဲ့ဖြင့်ရှင်သူစိတ်ဓာတ်တယောက်မှာအတွေးရရင်ချုံးမှာလွင်မျောရှာပြန်တယ်။စံရင်စီးပြီးတော့နတ်ပြည်ဗမာပြည်စကြဝဠာတစ်ခုလုံးခရီးနှင်ပြီးသာသနာပြုဖို့အရေးတွေးပြီး လူသူကင်းမဲ့ရတရားမှာတော့ရှင်သူစိတ်ဓာတ်တယောက်တပြုံးပြုံးဖြင့်ရှင့်နေတော့တယ်ပထမဆုံးဆံရလို့မိုးပေါ်ပြန့်နိုင်တာနဲ့တကားရင်းတွေရှိရာကိုအရောက်သွားပြီးတကိုးများပြတာပို့ဆုံးဖြတ်လိုက်ပြီးတော့တရားထိုင်ရနေရာကိုချွတ်ပြီးတရားထိုင်တော့တယ်အချိန်နေများနဲ့မတူတဲ့အမြင်တို့ကတိုးဝင်နေပြီးတော့မျက်စိမိတ်ထားရမှာအလင်းရောင်တို့ကပုံမှုဆူးရှာပြတ်သားလို့နေပါတော့တယ်အချိန်ကြာလာလေလူကကြမ်းပြင်းနဲ့မထီတော
တချို့သောမြင်ကွင်းတွေကမြင်စိတ်မှာပေါနေပြီးသူနေထိုင်ရာအကျုံးကိုအပေါ်စီးမှမြင်တွေ့နေရသလိုခံစားရတော့တယ်ထူးခြားတဲ့အဆောက်အဦများကိုစတင်မြင်တွေ့နေရပြီးတော့လှုပ်ရှားမှုတို့ကိုမြင်လာအရှသဖြင့်စိတ်ကိုညှို့ပြီးတိုးကပ်ကြည့်ဖို့ဆုံးဖြတ်လိုက်တော့တယ်ပထမဆုံးရောက်လာတဲ့ကျုံးဆောင်နှက်ကိုအပေါင်းအဖော်များနဲ့တွေ့မြင်လိုက်ရသဖြင့်အမြင်မှားသလားဆိုပြီးတော့တွေးနေမိတော့မှပဲကျုံးဆောင်နှက်နဲ့အပေါင်းအပါတို့မှာရိုးရိုးတည်တည်ရှစ်ခိုးကတော့ကြတာကိုပြက်ပြက်တတတွေ့မြင်လိုက်ရတော့တယ်အဲ့ဒီနောက်မှာတော့တရားထိုင်ရာနေရာကိုစိတ်ကပြန်လဲရောက်ရှိသွားတယ်လို့ခံစားလိုက်ရပြီးနားထဲမှာဆူဆူညံ့ညံ့အတန်တို့ကစတင်ပြီးတော့တိုးဝင်လို့လာပါတော့တယ်အောင်ပြီကွာအောင်ပြီငါတို့ဆရာတော်ဇာပြန်နိုင်ပြီဟဲ့ဟုတ်ပါတော့ကောင်းခင်မှာတစ်ဖြတ်ဖြတ်နဲ့အတန်ကြားလို့မော့ကြည့်တာဆရာတော်ကတရားထိုင်နေတဲ့ပုံစံနဲ့တည်နေတာတွေ့လိုက်ရတယ်ရှင်သူစိတ်တာတယောက်မှာအပျော်လွန်ပြီးတော့ထားကုန်မိမတက်ဖြစ်သွားခဲ့တော့လေတကားတကမတွေအနာမှာရှိသဖြင့်စိတ်ကိုပြန်ထိန်ပြီးတရားဖြုတ်လိုက်တော့တယ်ဟဲ့တကားတို့ကျောင်းသားမှာစုညံစုညံနဲ့ဘာတွေလာပြီးတော့ရှုပ်နေတာတော့သွားကြသွားကြတရားအားထုတ်ရတာအချိန်ပြတ်တယ်ဟဲ့ရှင်သူစိတ်တာကမျက်နှာကိုတီးပြီးတော့အတနိုင်ဆုံးထိမ့်ပြီးတော့ပြောတော့လေကျောင်းဆောင်တန်းတဲ့တကွာအပေါင်းအပါနှစ်သားနှစ်သမီးတို့ကအနာကိုပို့တော့ပြီးရှစ်ခိုးဥတိုင်ကြပါတယ်အရှင်ဘုရားဇံရနေပြီမှတ်လားဘုရားကောင်းကင်မှာထိုင်ရသားနဲ့ဇံပြန်းနေတာတပည့်တော်တို့အားလုံးမျက်မြင်ကိုတွေ့ပါဘုရားရှင်သူစိတ်တာတယောက်လည်းမျက်လွာကိုချလိုက်ပါတယ်တကားတို့မြင်တာမှန်ပါတယ်ဦးစင်းလည်းတကားတို့ကိုမြင်ပါတယ်ရှင်သူစိတ်တရဲ့စကားအဆုံးမှာနတ်သားနတ်သမီးတွေကဝမ်းသာအားရကကုံပျော်ပါကြတော့တယ်အဲ့ဒီနောက်မှာတော့တကြုံလုံးပျော်ရွှင်ပွဲတွေကျင်းပပြီးစားတော့ပြီးတော့ပျော်ပါကြကုန်တယ်ရှင်သူစိတ်တတယောက်မှာအိဆက်ညံ့ညောလာတဲ့ဖဲမွေရအပေါ်မှာကျင်းဆက်ပြီးတော့အနားယူနေတယ်ဇံရတဲ့အထည်ကျင်ပြီးသားမလို့ခိတ္တခဏအနားယူဖို့ထိုက်တင်တယ်လို့တွေးတော့လိုက်ပြီးတော့နားနေခြင်းပဲဖြစ်ပါတော့တယ်အရှင်ဘုရားအရှင်ဘုရားကားစားမှာအရှင်ဘုရားရဲ့တကားတရားကိုရှောင်းနေပါတယ်ဘုရား
ตอนนี้เดียวลาสามาเป็ดตัดที่ทามีตัวบาดเลยตรงลาดก้าตัดเห็นลาปีโดไม่ได้ตะก้าอ่างพิจารณาไม่ได้เพียงตู้ใส่ดาดบ้าเลี้ยนี่ยามาทาปีโดอพยังกูทัดตัวโดเลยการเจ้ากูเชื่อแล้วตัวเสียวตัวเพียงเตียงการดูการเรียมาเรียนปีโดเชียนตู้ใส่ดาก้าสั่นเลี้ยเพียงเสียวลาเดตะก้าอ่างกูล้านปีโดไม่บาดเลยเสียวลาปีโดตะก้าจีอุเซนเลยตัดที่ลุดตัวเดียกู ชาวบ้านเปียเสียงเปียอัดด้วยลูกเอ็มเอทีเนี่ยสีว่าใช่ก้าสะดุ้งมาดูด้วยยูซองลาจังมาเปียเจียนเตยตัวไล่ปาร์โรดก้าอุเซนที่นี่เป็นจังกูเปียนชัวเกมเอุเซด้าสก้าจังเสียข้าลาปูเดออู่อ่างเตียงมาจังตัวปาร์โรดเสียงเปียก้าเบอร์โรเนตคาเดเปียนไล่มาลาเปียมาลูบาบูดก้าเยอุเซนบาดาเปียนลาเก็บมาเม ยี่สิบเอ็ดปีโดอาจารย์เปียเนี่ยมาโรถ้าเป็นแม่จี้อะไรอุเซนก็อาจารย์เปียเอาเมตพมาสิเรียกกูเก๋เก๋เก๋อาจารย์จ้าเรียนโนเปียโนแต่มาเบ้มาโมเอ็มเบ้จังกูตาจะเอาลากเกจ้าละเจ้าเนี่ยตะการุกูเลยป้าเอาข้อลากเกอุเซนจะเล่าไปเปียวหน่อยไหมกูเสียก้าลาบูเดอุเอามาเดเสียรอตุสัยจ้าสก้ากูน่าทังปีจังจังจังพี่ตัวเก็บบาดเดอุบาดอเลยเสียรอเบ้เอเยี่ยพี่ตาจ้า สก้ากูมาเป็นชาวเมืองเป็นพี่สิมยากูเป็นเด็กพี่ดอสั่งเลี้ยงเพียงลาเกียร์เดสั่งเลี้ยงใส่ดานเนี่ยลาโจเร่ลูเรกูอาจจะเอาจังพี่บีเสียรอยเอ็ดก้าเจมยากูข้อขันพี่ดอจังกูอเมียนตัวจีจ้าบาร์เดอู่อังเย่สก้าจ้าลูอเมียก้าตัวล้อตัวล้อพี่บีมาจังตัวเอ็งจังตัวเอ็งเสียวลาตัวเล่พงจีจังอเวนฮวามาเป้เสียรอตุสัยจ้าก้าเปียงเปียงจีเสียพี่ดอจีนีลากูดุยไล่ชาบาร์ดอเด เฮ้ฮะเสียงพี่อะตะเก็บยังพี่รอช่องเลยพี่เฮ้ทุกสั่งไล่ดากว่าลูกอเมียเอ๋อาเมย์ได้ดังดีมาพงร้านนี่ตะเพียงอู่อ่างก้าจังพ่อกูตะพูโซโอไล่พี่รอเสียรอตุสัยดากูเลยอาลงน้าเลยเอาเสียงพี่พูตั้งเป็นเสียพี่เดียร์ฮอปเป็นท่ามาเสียงตุสัยดาเดียวมาทันพี่รอตะการตะการมาเมียส่งมาส่งตะเช่จีไล่พี่จงพ่อมาจงด้วยนี่อะไร อภิเอพยามีกูเชื่อเรื่องอังโลเปียวเปียไล่ไปเลยแต่ก้าอู่อังเย่สั่งเลยทัดตัวร้านเนี่ยจงสาวน้ำยากูเปียวปีแสนพยามีดอกเปียนลาเดอจังกูอากงลงจ้าตีร้านเนี่ยแต่ก้าตะก้ามาอับปางดูกาอันอ้อวันตาเพื่อกงจ้าไปเลยเอ็ดดี้ตะเถียงก้าทำเฮาเชนเปียนนันตัวไปดอลู่ตะโบอัดใจสก้าดีก้าทัวร์ลาบีเสียรอตุสัยจ้าเดียวมามีเชื่อมูเปียนนันดีแสนอดีตยินตะกูเชื่อหน้าเพื่อบีสูเดแต่เทียมาดอ ตอนมีลูกเปียโนลูกตัวเดียวทุกอย่างมาดอเสียงตุสัยดากูจังสาวน่ะอับปางอับปางด้วยก็ไอ้มาเป็นปีดอเปียนจ้าลาบูเป็นชาวตัวเลยแต่แกตะกามาส่งเรียนสวามาปูโตชาติเดียเพียงเตรียมมาลาในจังเปียวปีดอเงี้ยเป๋ไรยาดีเดนักโอเสียงอากังอ่ะลูดูเล็บบ้าชาวเรียนมุกุมาใจเดียเสียงตุสัยดาดีอากุมาดอลูกเปียดาด้วยปูโตอัตุกุขันอยู่ด้านในปีเพียบาร์เดตัวบาดอเลย แต่เรื่องสก้าจะโชก้าเสียงตุสัยดาตัวโตโตตาทว่าเสียพิเคเดมาลูดูจะโชมากวยามาสามพันธุ์ที่มามาพี่นายจังทับเอาลีเลียนพี่นี่ตะเพียงอุตุสัยดาเดียวมาโตโตตาโกมีตีปีย่าเฉยมาแต่ย่าทายเนี่ยสามพันธุ์ปูจูซาปารอเดแต่ย่านั่นย่าอธิอาจูมาทุตะเพียงเสียงตุสัยดาเดียวมาช่วยพี่ลาบิดอมีตัวลอยามีกูมาตีพี่ปีโซยิงปูปันลูลาโรเดอะไรเฉยมา อ่ะมวยนั่นด้วยฉลาดเพียงเสียงตุสัยดาเดียวมาเปียวตาปีโดเอ็งเดรย์มาเซนายละอ่างพี่ปีเล่ปีโดจิมีพาร์เดเสียงพี่อะจะเบ็ดเอากูตาตาดีบาดลาพี่อะจังสาวนักก้าอ่ะเต้ยอยู่สาวนาเดอ่ะตีอันนั้นยากูกัลลูปีโดไม่พาร์เดเสียงตุสัยดามาเลยฮามาสาวนายโนเป็นเนี่ยมาดาบอดกาจีเอ้อุปเซนทุกข์ข้าสาวนี่ปีกู ถ้าใครเก็บบ้าองค์หนอไปดูดูข้ามยาเลยแต่เพื่อกูนายกูบ้าไม่พี่อาจ้างกูเปียออกมาสามพี่ลูกมีเอาพี่นี่เด็กกูเอ๋ดีรออุปสงค์กูอาจารย์ยังรีบไปบ้าองค์กูจ้องเจ้าหน้ามาพี่มาจ้องไล่ไปเลยมาพี่นายมาอุปยาจี้อาดาเสียมาดีเงินลูกพี่ไปเลยไม่พี่อาบ้าอุตกาอุปสงค์เดียวนี่เอาแต่ยาทายมีดอตมาที่ทุ่งทองพี่พี่จู่มาทุบพี่นี่เด้อ
ก็ส่วนนั้นเนาะแต่เบ็ดเอาเปลือกเกล็ดสักมามีลาพี่อ่ะเสียงพี่อามาเอาไปเอาสูสีนี่เดสูราลีจ้องสาวนั่นเองสักก็เสียงตุ้ยตาอาเดตโยกางยิบีห้องข้างไรปาร์โรเดแต่เบ็ดเอาอามานาเดชาวอเมซูเองเสียงพี่อายเจ้ามาช่วยยารุยกาไข่เดียารุยด้วยนี่ยาเดจ้องปอกูไม่อยากเห็นที่ว่าตะคุ้มมามาทูชาเบจ้องปอมาเจนออกมาเบ สัญญาดากูทัดที่ทามีตลาพยาแต่กายพี่ออกมาเป็นทัดที่ทามีเดพอตีเป็นจีออกมาแต่ยาไทยมาซาซาเอเยียเสียงปีลาตลูเป้ก็มาบ้าแต่เบ็ดเอาเลยเอสกาเช่ามาลูบพยาทับิเมเสียงพยาไม่ออกมาสู้ลูมาเช่าทับพยาเสียงพยาเอ็ดแต่ลังกูไปเป็นตาสีนี่เดอชาเรกูเสียงพยากูดันเช่าไปดอมูบพยาแต่เบ็ดเอาการ์ดอาจารย์เนี่ยเล่าเป้ปีไหนมาเมพยา ครับพี่กูเอ้อกูเลยตะการีอาจารย์ยังกูต้องขันดีดาบากูเอ้ดีลูกบ้าเสียงพี่อ่ะมันเป็นอายุตะการ์ซาใช่ไหมเสียงพี่อ่ะที่สานสัวเม่สัวเม่ที่สากะจงบอกกูยาวเดชิงอาสาบีจงสาวเนี่ยปีเดจริงจังผู้กูเสียงยงจีจีจริงจังอาทุกเข้าไปดีอีที่สานมันกันบากะอาทายอาใครเอาไปสูมยากูเอาเรื่องตะกูชาวพุยในภาษีตาสูบีโดที่สานสัวเม่พี่อ่ะ เสียงพี่ยัยเดี๋ยวสามวันเย่เลยพี่อารมณ์ตกเอาพี่อารมณ์ตกแล้วก็เอาเสาร์ละเลยไหมเอ็ดดี้ก็เอาเลยเสียงน่าเรียบเสียงมาทำยังเสียงเสียงเสียงยงจีจีเนี่ยส่งพี่ตัวมือบ้าพี่อ่ะมันน่าอายุตัดฐานเนี่ยอุ้งเส้นลูกเลยป่ะไหมอากูรู้อาจารย์ยังไปเดียดตัวเลยเจ้าสุดเดียมาเลยเด็กค่ะเสียงตุ้ยได้ดีจงด้วยกี่ยาเดียพี่อาเปียมยากูยังเลยด้วยตัวเนี่ยตัดเพี้ยยาตะกางจอดเลยอาทิตย์เอ้ยเสียงเช่นไม่ใช่ป่ะ จงสาวเนี่ยทั่วไปด้วยเด้อเช้าเด็กชายกูส่วนใหญ่ชงจีบีเดี๋ยวสาวผิวปีเดอใช่ไหมด้วยสิลาเมียมีดีพี่สิ่งมั่วสูส่งพี่ผู้ส่งพี่ไล่ตัวเด้อมันน่าอายุมันจะมีมาจงสาวเนี่ยเปลือกเดอตายไปเดี๋ยวสาวผิวปีนั่นเนี่ยเช้าอันนี้กูจะเช่าสั่งบีดอจีไล่ไปเด้อเช้าอันยามาเดียวจีปวดหัวล้านเนี่ยยารุยกาเจ้าเย่พลังพังมาสูบยงตัววันลาบีดอ เสียงตุ้ยใส่ดาโก้แต่มีเนื้อแข็งวันเปิดเปลี่ยนตาเนบีเจ้าเอาเดี๋ยวมาชี้เดียพี่สิริเอ๋ป้อมาอดีตที่นาฬิกาโก้ตุ้ยไหลชาบาร์เดแต่งกันนายด้วยป้าโอเรมาซาบิโดพี่สิริจะโดนยามยามาพี่เอาอดีตเลี้ยพี่บอลาบีเสียงตุ้ยใส่ดากาตัวยาบิโดยูซองไล่ตาเนพี่ด้วยกันเราตันยาโก้พี่เอาเชื่อบีเสียงน้าบาร์โดเดเสียงตุ้ยใส่ดาเลพี่สิริโก้เจ้าเอาโก้ตะคุ้งสีเลื่อนไปไหลบี จ้าพ่อมาพี่สิโดทศน์ทศน์เนปาลูลาโรเดพี่อารีกาพี่สิตะคุ้งสีกูอพยังเงลิมยาพยบิดอหน้าเนียนเนนาสมาร์โรพงจีจ้องเย่เจ้าที่แกเนกูสูบยงาเว้นตัวปาโรเดเสียงตุ้ยใส่ดาเลเจ้าที่แกเนกูไล่จีเดอข้ามาโรพี่อารีกาโชว์ป้าเส้นดูดอมาสูบเว้บิดอหน้าเนียกูด้วยไหลชาปาโรเดฮะทุกข้าดอมยาบาบี ที่พี่อารีมามีอันนี้ตั้งละเสียงตุ้ยใส่ดาเดียวเลยใส่เทม่าวิวาดาเกวียนนี่ไปเส้นดูดอกกูส่งเปียโปต้องสู้ลู่นี่ทอดเดอเดี๋ยวใช่ไหมน้าเทม่าอาจารย์ตะคุจ้าลายไปส่งพี่จ้ากูไปไปในนั้นชาบิดอแล้วนับปากกาพี่อารีสูบเปียวน้าดีเดชาวบ้านเส้นดูดอกทั้งกูแต่พี่จีนตัวกันลู่ทอดเดอเอาไม่ง่ะอีบีอากามาชัวกูเปียนเลยเอาสิเนี่ยไป ตั้งเสียท่าเดตั้งที่เว้นจนน่ะข้างจีกูเปลี่ยนเลยเท่าอยู่ข้างบิดอตั้งเสียพิโลปีสันละอลังกูเท่าอยู่จีไรเดอข้างเหยื่อส่วนเจ้าอลังมามาเปียสีเดเบอข้างอาจารย์สีเดบิดอสันทว่ากูพิจตุเยอลังกูตั้งเสียเสียเจ้าพิโลปีนี่พาเดกูสันละกูอัตตาเปียงตัวเองปูเช่นยอดดอมเอกูสันทว่าเจ้าอดวกขมยาดูนี่กูเหนียวลงเยกูอันนี้ลุ่ยเด กูเอาไม้เส้นบิดลูเล่าบาปยาเจ้าลูกจีน่ากาเจ้ากูอัตยันเชนลาบูเป้มาบูบานเน่กูสานาอัตวะเจ้าอากงต้องเสียงบิดอัตตาตุ้ยบิบาเป้เอาไม้เน่สานทวารุสกับพี่นี่เดชัยมาตั้งมันจ้าตะอูเวลาบีเอาไม้แทงกูซาตะสาวลาบิดอปีบาเดเอริซาดีแค่แค่สานทามาปีบุไลเดซาพี่บิดอตุ้มมาดีอากูอักกาแต่เรน่าอีแทงกูเช่าชินีบีไม่ขยาย
เสียเสียจีว่าอุสุมาป่าเวเน่ไม่มั่นอยู่ชัวกูเสียสิ่งเดียวอาสาเปลี่ยวปีโดเสียตาลูท่าบาดเอ็ดที่ข้ามาอู่อังสูเร่อเมียวตาตะอุเน่เข้มเป็นเชนินเดียบีอู่อังเย่เปลี่ยวสกัดเอ็มาทูซันเน่อาจารย์อาญาป้าสีตะเพียงล้านปีโดอาจารย์จ้าอาเจียนเพี้ยจ้าอู่อังกูเกิดเร่พงจีก้าปลอบปูดาจงอันนี้มาสีเร่จงจะจงมาตะบาดเอ็ดเดียอาทอยเน่สัญญาสีเกปีโด พงจีจังกูเปลี่ยนเลยไปดูเสาหลาเดอใช่มาสาบีอายุอาสาตั้งอยู่เปลี่ยนเลยไปดูเดี๋ยวตาโยตุจีตะคู่กูกู้เงินได้จังตียาตะเพียงเสียจีเอาไม้กูลายเอาไปดูจีชูสีลูจังอธิการเสียตาลูท้าป่ารอดเออเอาไม้กาเลยสาโกส่งเอาพับปีดานเนี่ยยงไล่ป่าเดอผู้สันทวายดีตะขารอดเจ้าดูยินสายไม่ปกูกะตัวทว่ากูมาจีตะเปียกูสันละอัดว่าอควงกองไป ดีดอเจ้าดูดีอันยันตัวมาตัวก้าจ้าไม่เปลี่ยวเฮาละกูไม่อะไรส่งยังเสียงพานามาพิมพ์มาปะมาเอาบุปผาเสียงพานาปูก้าขำไม่ดีดอข้างกูป้าเจ้าดูเนี่ยตัวปีดอชูตัวไม่ผาไปเลยชูมาเลยผาตัวเรตองเดมาเอาไปเนี่ยลู่เรจ้าเรกูข้างจีตะลงชูตัวลู่รวยป้ามาลาผาไม่พิมพ์เอาลู่ลู่ชาเรนี่สีบาร์เอ๋ยเบี้ยสีเดนี่อาทิตย์ตัวไม่ผาเบี้ยกันนี่ดิเซนพังเพื่อปี เป็นเลยที่กูเสียไหมเป็นเลยว่ากูจะเห็นเนาะจงกูชอบอังลุตัวจ้าป่ะอังไม่เหรอสิเสียงกูสันทว่ามาตาบ่จ้าตัวปีตัวเล่าออกมาสิเดตั้งมันจ้าเรกูสู้สิบีโดอันนี้จะส่งเมียสิยากูตัวไรปีเตะด้วยว่าเรกูสู้สิชาบุยบุตัวไรปารอดเออังไม่ดูอ่ะเปล่ามาเลี้ยใช่มานาปีย่าบ้ามาขยี้ตัวแกปีอันนี้จะส่งเพื่อเด็กเชนด้วยเมียกูอันเพียงยาวสิอังลุ โจ้ซ่าจ้าโรดเอ๋นักการีเต่าลู่เดียนักการีงูลู่เต่านักการีมีหมูสวยลงเปียวลู่เดียทูเดียเดนี่ยากูเชี่ยวชาบีตัวนี้เดอเอาไม้โนอุปมาอาจารย์เชี่ยวชาวเสียดแต่ลายเดียาเฉยแต่ก้าวเจ้าหนี้เดแต่เอาลู่มาเอ็ดดีเป็นเดเอเอลู่ลู่เปียวเชี่ยวเปียวหนี้เดลู่เดียกูดูแลชาติเพียงสันทว่าก็อามองเดมาอาจารย์ลงเอาเทนายเนเด อ้าวไม่ก็อนาคตนี้ไล่ตัวไปเด้อกูสั่งทว่าเอ็ดดี้ลูกกูขอแก่ปะเจ้าสักการณ์เนี่ยเปลี่ยนเนี่ยสั่งทว่ามาหรอกับยาลูลูซาลูลูช่วยนี่เด้อลูกกูกูมาสวยไปดูข้อก้าอ้าวไม่เอเชกูข้อลาแก่ไปเด้อให้กังเลยงาอนาคตเนี่ยชื่อเว้ยกูตัวจ้าจังยาซ่าซ่างากูมีหูสวยดีสวย อ้าวไม่ก็ทูลูกูจีไรปีโดงาทูเนี่ยไล่มาละไม่เปลี่ยนนักข่าวตัวปีโดชายเอาอ้าวไม่สักข้าสมะทูตัวก็จังตรองเพียงจีไรปีนักข่าวกูชามีเปลี่ยนอ้าวลูกไม่ยังนักข่าวกูนายลูละกว่าตัวจะกงลูกมาตาปอกงไหมไล่มาตาไล่เกี่ยงมานักข่าวนายลามาไล่นะผู้เช่าตัวมาจีกูรอขี้เพียงเนี่ยตัวจ้าสู นักการเนี่ยตัวยามเอ็งสุดโอเล่ไล่มาปอนักการจีตัดสีเมฆวะนักการจีกูตัดสีเมฆสันทว่าก็เอาไม้อนาคตก็ไล่ผ่านเลยกูเอาไม้ดีลูกก็ชูนี่ได้ปะเจ้าดูข้อตาลูกเพี้ยบมาละเพี้ยบมาเด็กกูสันทว่าเอ๋ใช่มาปุ่นเลยดีลูกปาลาดาปูปีโดก้าวเลยไหมเบียกันนะเบี้ยกูเช่าด่านเอ๋สันทว่าดูก็จอนะข้างจีกู เรียบหูมาท้าปีโดเตวารูเพียงพ่อจะสิ่งกูพิลูกเขยเดอันนี้ปองจีเพียงเชนทวนมีอยู่แต่เช้าสงเส้นลู่ลากเก็บบาดเดบันดาโมต้าอายงตัดฐานเดสันทว่าก็ชูนี่เดลูกกูจีไรปีโดดีอายุกูกุมาเบอตีอาชาจิมีโดเดอูกันยงสูเดลูเบียบอูทงลายเดเบียเพี้ยเก็บบุเดกูเอาไม้เนอโกจีสันลาดูอลังกูพ่อเต็มปีโดตัวไอมาตะพะเหล่าท้าเกียดีเด อ๋ออุทงลายจะไปละตัวบาเพลูชูตัวละเดียวมาโรชิเมียอะโตชงบิดอพยาเออุทงลายเอสะฮาวโซนังคันสุเรมีมากาชูอังลูลูกตัวละเพยสิกระต่ายมีกระต่ายเอาเนลูเปียกูเปียมาเปียวเมย์เดเจ้าตีลาโรตาเบเอาไม้มาโรการย้อนสุเรอจูโกเสกวันเดซาจีเนบีตัวศิลาเดพังจีกาเบียเยจอมาตันเย็นเย็นเนี่ย
เอ้ยเอาดีมีเอ็ดเวงกูซีเวนเน่เสียจังอัดไอเบ้ซีมีอปีโร่น้าสงมาเป็นเลว่ากูเช่าสีลูตัวโรดเอ้ยเสียจังอัดไอเสตตัวมาละกูเอาไหมเจ้าดูตั้มจารุกะสีเหลืองขี้มาจวนบุโน่เป็นเลว่ามาขนาดกับบีลูอัดเอ้ยยิ่งขาดด้วยเวอองบะลูอัดจารุกูเจ้าสานเอ้ยยิ่งขาดเอ้ยส่งองตาเวลากะเอาไม่งาสายวันเอ้ยงวยมีกู ทบไปไล่ด่านเนี่ยพังกูแกงกูกับบีสันทวันเนี่ยตั้มจ้าหน้ากงะแกงบ่ได้ไปดูลูกอัดที่มีกูเฮียเชนจ้ารอดเนี่ยยันนี่สาวหน้าเนี่ยมีเยี่ยจ้าจังกูสั่งบีพังกูเยี่ยสีเป็นสงเส้นไข่มาเนี่ยพังกูเลยดียี่สีอัดได้เป็นเลยอัดเวงกูสีเวนตัวไปดูเป็นเลยอัดเวงกูเช่าสีด่านเนี่ยไล่กันได้เพียบเจ้าหน้ารอดเนี่ยสันทวันเนี่ยตั้มจ้ารีมาสาวที่ยามยาเพี้ยนเนี่ยบีเอาไม่กันรอด พ่อบอกมาเป็นหลานเลี้ยบีโร่เจ้าดูกูจีบีเสียด้วยลูกนี่รอดเลยกูไม่ไล่หาจีลาวีบีเจ้าดูเรื่องเส้นพี่บ้ามาละยี่มาบอกกูสันทวายปุ่มในสามบ้านเนี่ยที่เขาจีเนี่ยตัวลูกลาลูเส้นพี่ด่าเสียแล้วไม่เสียเนี่ยกงหลังหาตัวเองขี้ด้วยมามาเข้าบุรีเสียชาละชาตาไล่แค่สามบ้าบีอ่ะเอาไม่หาเสียชาบุเปล่าเลยสันทวามาเนี่ยเสียเนี่ยไม่ใช่พี่เนี่ยบีโร่ เจ้าสิ่งนี้เดตแมนจารุมาพ่อพ่อท่าเดตเลี้ยงมีกูอดีตพ่อเวลูท่าชาเดอดีตเมียงเวงกูว่าตัวเนี่ยอายุเพียงตัวกะจีบีโดต่างหากสิ่งนี้เดเพียงเอาไม่ง่าเป็นเบี้ยวมีบาดเดแกเนี่ยหัวลาเลลีไล่ตัวกะจีลาเดเพียงพ่อเกลี้ยงกะดูเรื่องลูนี่รอดเดเจ้าเชนสุดลูไล่ตัวกะยิงตัวเดลูเป็นเลยเออดันด้วยเลยได้สิ่งลูตัวเก็บบาดเดเดี๋ยวลองเลโก้พัดเวทท่าเดตแมนจารุมา ถ้ามาลาตัวเลยเอาไม่ง่าเอาดูท่าทางบีบีกูจีเนบีว่าตัวก็เอาไม่อันนี้กูเช่าละแค่ลีเดียเสี่ยงไหมเชื่ออันนี้ก็เชื่อเช่นจีเปล่าเลยตัวบาลาบีเจ้าดูดอตัวเช่าตลุ่มอยู่เป็นเลยเช่าตาแค่นี้อาบีเทนเนาะฮ่าฮ่าบ่าวเช่าชาลุยดีแต่บ่าวว่าตัวเย่เป็นเลยก็เช่าเดียเดียละกว่าแต่แค่เปล่าเนี่ยเสี่ยงเอาไหมอ่ะเจ้าหน้าเดียมาที่ลงทางด้วยจ้าเนี่ยเดีย ว่าแต่จ้าเลยกว่าไม่จ้าเลยแต่งอุปยพิษะจะน้องมาพิจารณาบุตีลงกับตัวลีดอหน้าทางลูกกองเนี่ยบ่ะแต่ย้อนแต่เล่มหอบผู้เกิดตาแต่เล่มหอบผู้เอร่าสาวแต่งกว่าน้าสาวเนี่ยตีมาดอหน้าทางลูกกองบีบว่าตัวเย่บ่ะน้าสาวเหรอประตูดีด่าเลยบ่ะตีเป็นเลยเดี๋ยวมาประตูชิลูสาวดีนี่ด่าร้องบ่ะว่าแต่มาเอาไม้เสกเจ้า อาทูอาสามพี่เนี่ยบีเบี้ยงยากูเลี้ยบจีก้าอาสามเชิงกูเสียหนี้บาร์โรดเอ้เก๋เก๋แต่เชิงเลี้ยบปีเหล่าบีพ่อบอกกูตะเคียนดอกมังสีเอ้เอาไม่เหรอสักก้าสาวหน้าเนี่ยพ่อเลี้ยมาชีเดจวนเนี่ยอาคังปมาสังกูไปท่าเดือดเดียวท่านยาตาปนาเข้าบาร์โรดเอ้เป็นเลี้ยงกูตีที่วันเนี่ยพี่สิทธิ์กูเวลาเดือดสูรุลาจีด้า แต่แค่ชาวทงในลาบีโดตัวรับเองสร้างไปท่าเรือลูกาตะกูเรียนยี่ตัวบีโดพังพ่อมาป้าหน้าเรือลูกเรียกูไล่บีโดจีบาร์โรดเองมองเชนเนอร์ขับไปว่าแกจะชาวทงลูกย่อหน้าเดียวจะหาเจ้าสาวเลดีไล่แต่เชนสุไลเน่หนีนี่ด่าอาการลีบีอากูรอตัวรับกูยี่เจมันมัดดิมากูยี่เจมันมัดดิอาเดนอาจจะอากูอันยี่ต้องเรือสูเรอมีขันไปอาใครขยันเรามาสูโรเลย เช่าทองมาหูลูปาดูนาวจีเอ๊ะฮ่าฮ่ามองเสียงก็รู้มองเสียงมาเป๋ถ้าจำมาลูเล่กันสู้ทุ่มมองเสียงพี่นี่รับบ่เจ้าพารีเล่าไปยามเลยเปล่าบ้านนาวจีพี่นายน้องมีเมียนาเจ้าบ้าบ้าตัวจ้าเจ้าเนี่ยจะตัดลงเนี่ยบีสองเพนหน้าทองเนี่ยเอาไหมมองเสียงสู้เรื่องอุเชนจีก้ามีนาโก้ไม่เหยียบบีเอาไม้กูสักก้าเปล่าบ้าเลยเอาไม้ก้าเลย เป็นเลยเดี๋ยวมาสิเดจงได้จงกูชาบูอาจารย์เนี่ยแข่งแข่งสามปีปูเดสาเรกาอาจารย์อายารู้กูเปล่าเปล่าเลยพาร์โรเดอุเชนจีก้าเอาไม้เปล่าละกูน้าทางลูปีด่านเนี่ยปลอบูด่าจงอนามาจงสูรีดูอันยาอิสิเดนาวเย่เนเน่รอส่งสัญญาเมตัวเป็นเมจ้าไปเนี่ยอาเทมาสัญญาเดปูกูดูมาปอดีบุคู่รอมาในปีเทเน่เนาะ อะไรจำไม่รู้เส้นละรับบ่มองเชียบ่เห็นเป็นแม่ขันบีเส้นละมั้งล่ะเก๋เก๋จ้าเลย
ยามยามเช้าอังกุญย์อ๋อโอเชียนจีก้าเลยเอาไม้สก้าทายไปกุญย์แม่สูบีโร่เสียเป็นกูรับเพียงปูกาหนักมาเลยไปต่างเงี้ยเลยลากเอาโลข้อนี้ไปรอดเลยพังไปไปเลยมาสูดเอาจีด้วยปลาบีโร่พังกูเหวี่ยงลูท่าบาดเลยเสียเรื่องก้าไปปากกูซีเซนตัวละกูเวลาอีกชาติเพียงแต่มันจ้าด้วยเป็นมะกาเป้หัวดอกบ้าเจ้าหลานนี่ไปรอดตัวสีลาเดพังกันเลยดี เชี่ยกงตัวนั้นเนี่ยสูดเอาเลยจะมาสิเดจะได้ไม่เป็นปมมาเจ้าสิลูตัวรอดเลยกูว่าไม่ถ้าอยากไปเลยเปล่าเจ้าดูกับเบบกูเศร้าหนีได้เลยเอาไม้มาดูเศร้าหนีได้อุ้งเชี่ยจีกูไม่เอาลูกเปล่าไปเลยมองเชี่ยสิโดนั่นไม่เจ้าจีบเปล่าเจ้าดูพังกันนั่นไม่เจ้าเย่เจ้ามาเต้นได้กูเศร้าทัย ว่าตรงนี้สันทวารุไปมาภาษาฮ่องตาเพียงอันอ๋อลูกงงใจเลยอุ้งเชียงจีก้ารู้สาวเจ้ากูหนีไปที่ตะเชนตะบกูสาดเต็มไปด้วยตีกันไล่ดันเลยอังไม่ก้าปีน้ามาหุ่นทันไปแล้วเจ้าตีไปด้วยสีว่าไล่ลูหนีไปด้วยตอนจีรู้เพราะว่าเอาหลังจีรู้ลีเอาสูบไปไหมอังไม่รู้พังก้ารู้นั่นมีเจ้าเย่เจ้ากงประมาณเต็มไปเป็นเลยอดีตมาเสียงเมียนดอเช่นเพียงตอนนี้พารู้เลย อุ้งเชียงจีเนี่ยเอาไม่ง่ะอ่ะเขาจีเอ๋ปมาทันไปด้วยสกัดรูปพังเพ่เปียวนี่ตัวลูแต่มันจะได้โชว์เนี่ยว่าดูกะนั่นมีเจ้าเย่เจ้ากงอ๋ปมาเปียไปด้วยสกัดซาลูนี่จ้าเด้นั่นมีเจ้าจีก้าเป็นเลี้ยงกูเช่นเพียงกูขันนี่ตัวเลยตัวดูกะรู้ตัดดองตัดตาสีลงลาบาร์เด้นั่นมีเจ้าจีเอ๋สามเพียงเลี้ยงเมียเมียเพียเพียเล่เล่กูนี่ตัวเพียงเบ้เช่นเต้ไปด้วยมะกงเบ้แต่เนี่ยน่าอิมาสีเด้จงสูมยากูเช้าสีลูตัวรอด
ก็ขายไปแข่งแข่งสามสี่ยาไม่มาไม่กูเอเชียตัวยาวตัวสมาร์เดอู้ว่ากูได้ไล่ปุ๊บเพียงเอาไม่เลยทุกสัปดาห์พงโรจีจังกูเอเชียตัวปีโตจีลีเดตัวโตต้องเอาดีเสียโตตัวสิ่งที่ไม่ใช่ตัวเพียงจังอัดเงินกูเอาไว้กูไปเว้นเช่าหนังเก็บบาร์เดจังสองนัดดีดาวไม่ใช่ตัวพาร์ลาแข่งแข่งสามเขาเดือดใจพงจังไม่สั่งเช่าเด นัดด้วยอันนี้เนี่ยมีอาชีพจาระไปกูว่าพามากูไม่ใช่หรอกปุ๊บโชว์ทุกอาบมาท่าเลยจังพอมาละบ่าวบุษยาอีจังเอาหน้าไปตีเป็นจีเอามาท่าระพงจีก็โชว์ทุกเชื่อมาแต่ยาทันจะเด็ดเลยไล่ปีอาจารย์ฮะโชว์ทุกกูจีบีดานเนี่ยว่าเราตื่นทะเลสุราส่งพี่อาเมอู้ว่ามาหรอแข่งแข่งสานเนี่ยเอาไม่กูจังเอาหน้าไปกูขอดาบีแต่ยาเป็นจีจะเป็นกูเล่นโยทุบยาบาร์เด เสียรอดยาทันทีละหัวเป็นไปโชว์ทุกคนเลยเป็นเอามาที่อาจารย์ชาร์ทเลยเอาไม่มาหรอแต่ยังเป็นอนาคตโลกก็ตัวไปโชว์ทุกคนเชื่อว่ามาจีบีเขาจะเสียใจในนี้ไปเลยที่โยทุกับพามาไม่เข้าไปถ้าเป็นแม่นั่งโซนเนี่ยเสียตัวสีเดียบยี่สิบหกไปที่ตอนนี้ก็ที่โยทุกคนอยู่ปีเปียโนงาก็พงจีเนี่ยนั่งโซนเนี่ยอนาคตสับปีโดไล่ออกมาแข่งแข่งสามมาเอาไม่เหรอสกัดอาจารย์ โชว์ทุกคนอยู่ปูฮันเปียเนี่ยเข้ามาเอาไม่งาแซมปีโดตาไล่ผ่านเลยมีดีเดียทำไมเนี่ยป้าปีโดเตะฮะมาเฮียนั่งสู้กับเฉยมาอยู่กูเปล่าหลานนี่เนี่ยเดี๋ยวอันเดียสิเด็กแข่งแข่งซะโอเคมาท้าบ้าไหมตอนนี้ที่โยทุกคนชอบกูเบ็ดเตะมาละเสียยี่ชอบที่ส่วนจะตัวเว้ยไหมเสียงของกูเบ็ดเตะตัวปะเจ้าหน้าหน้ามาสิเต็มไหมงาเวลามาเช่นตันยากันนี่สาวนี่ปีโดแข่งแข่งซะยี่ เอาไม่งาอภิญญาปากูแล้วทัดไปเองแข่งแข่งสังกูอภิโรพยอบาร์เดแข่งแข่งสังเนี่ยอ้วงกันรอตีเป็นจีเอามาสีเดชโชว์ทุกคนแต่อยู่บ่อตัวเส้นสายเพียงเจียงเกลอเดไม่มาอยู่รู้อภิชีเดชวาดีการที่เนี่ยก็ยังดีสีดีมาเข้าไปเนี่ยก็มีอดุนบันจัดเลยเอาไม่งาแต่อู่เดียเปียทัดลายเนี่ยมีอดีอยู่ดีเด็กกูเป็นปีโดแต่ที่สงสารบาดีเดลูกเด็กชกกันรอเสียรอตุสัยจ้า สัญญาปีเจ้าหน้าพี่เนี่ยพี่ลูกพี่ตาลูกแต่ช่วงนี้ตาหน้าพี่สีเดียพงจีลูกพี่สาวนี่จ้าเดทุกสัปดาห์เจ้าหน้าพี่เดียลูกพี่เดียพ่อเอกเสียงตุ้งใส่ตาเดียวอามาตะเกะมือปมมาพี่นาโก้เมียเมียตัวบุเดลูกมียาพี่เนี่ยพาร์โรเดทว่าตัวก้าเสียงตุ้งใส่ตาหอบพี่เดียจังอย่างไรก็เมียสีไม่ก้าชงจีบีโด
ချို့လူတွေကရှင်သူစိတ်တာကိုကိုယ်ွယ်စီကခိုင်းတဲ့အရှားကိုကိုယ်ွယ်နေကြပြီဖြစ်တော်တယ်အောင်မိုင်းကလည်းလူအမျိုးမျိုးစိတ်အထွေထွေအကြောင်းကိုနှောကျင်နေပြီဖြစ်သဖြင့်ပြည်တော်မှာမစင်စားတော့ပဲဒီကိစ္စအမြင့်မတွေ့လာအောင်အများဆုံးဆောင်ရွက်ဖို့ဆုံးဖြတ်လိုက်ရတော့တယ်ကန်စားကိုရောက်တာနဲ့စာထွားတို့ခေတ္တခဏခိုးနေရာကျောင်းကိုဆက်လေတစီငါးကသွားလိုက်ပြီးတော့ဟိုရောက်တာနဲ့ငါးလာတဲ့ဆက်
ตัวเนี่ยบีดาพี่ตาเพี้ยอาเชนจะตัวเนี่ยจะเอาลูไล่เลี้ยงปู่สาวพี่บาร์เดอเอาไม่ก็รอทางบ่มามาเส้นไปจู่ๆแม่กิสามีก็สันทว่ากูเส้นพี่บาร์เดปัตมาอุจงสันทว่าเนี่ยว่าดูกะเส้นตุสิดากูตัวยาวชาบุยบีดออุกันยงกูกูตาบีบูอาเชนพี่ก็ไล่เดกูตาลูพี่กินมาก็ อ๋อสวัสดีเจ้าเด็กช่างกูไปรู้ไหมลูกมาลงไปบิดอสิยงขังกาสันทว่าละกูเจ้าเอาไปสักกูอะไรบารอดเดะตาเกวี่โมโจต้องเนี่ยสู้กะเจ้าเอาไปสักมาเข้าปุระเข้าเด็กกูสันทว่าที่เจ้าเนี่ยนั่งสู้กูมีอะไรบิดอทว่าไหมแต่ชาเบบีสีเนี่ยมานั่งสู้กูทว่าละเอาลูกลูกจะมาเข้าปุระที่เจ้ากูพี่มานั่งสู้กูทว่าละมาไป กูตาลูเปล่าตัวเองแต่แค่ปีละยามาละกูสั่นว่าคงจีก้ากูเลยเข้ามานั่งสู้เงินบุบบิดอกูเลยไหมถ้าเป็นแม่เช่นจีดอกเจ้ากูรำไม่ชูนายมูตูรำไม่ชูเกี่ยมาว่าดูกะเจ้ากูเปลี่ยนขัวไหมอารมณ์กันกังตัวละตะคุชีเดียวว่าดูยังแต่แค่ลูกเมียกูตาสอยาสีทูบีทลายเองอารมณ์ดูเลเลกูกูโคลูจามาเข้าดอกบุกว่ากูรอเสียงอสวรรค์มาป่าไปเมียกูไปอสวรรค์สานเนี่ยเปลี่ยนขัวไหม แม่อันนี้เนี่ยคุยอะไรรู้กูมาปะใช่ชาบะเสียเอาไหมเจ้าเย่อสวรรค์อสานเนี่ยเจ้ากูไม่ใช่ชาอังลูเปียงคู่ลากี่บ้างไหมแกโม่ชาวดอมไหมตัวจ้ารอเจ้าเนี่ยตั้งมันจ้ารู้กะงานเนี่ยดูพังบ่มาไปสาวนี่ไหมตอนนี้เมนูซาบีเต้าปีชาบีละเอาไหมงาว่าเจ้าเนี่ยสันหัวกูไม่ไล่เด็กเข้ามาว่าเจ้ากะชี้เจเจเพียงเปียงบิดอพี่พาร์โรดเลยฮิ เป็นไรว่ากันมาทว่าแกเสียเอาไหมเว้ยใครไล่เดียทุกเด็กอะมูซานลงมาสั่นด้วยกูอุ้ยเชียงจีกูเปลี่ยวไปเจ้าดูดไปแล้วมูซานลงไปดูซาบไล่ไปพ่อเปียมองเชียงอะพ่อเปียวดูพ่อมันเปลี่ยวเสียยี่ตัวกูได้มูซานลงนี่เปลี่ยวไปที่เดียซาลูกองเลยทับยากองเลยฮีซาซางาบูดอมาเจ้าหน้าบุ้มลากว่ากูสั่นว่ากันเชียงนี่เนี่ยสูดูอะกองลงซาไล่ไป ว่าเจ้าเย่สกามาส่งเกี่ยมาเป้สันทว่ากะอชูกันยงกูสวยขอบีพังบ่มาเส้นตัวบีพี่บาร์เดว่าเจ้ากะสับเพี้ยเพี้ยเพี้ยสีไหลปีดอันเท้ากันเลยไหลตัวบีเอาไม่กันดอว่าสกามาเปลี่ยนปีดอมาเปลี่ยนไหนดอเป้พังบ่มาเส้นปีดอจีกะเจียนยี่เขารอดเดสันทว่าเนี่ยว่าเจ้ากะอชูกันยงกูตัวปีดอจงบ่กูตัวบีเส้นตุสัยด่านในทายาว่าเจ้าดอจีอากูชาไปบาร์เดอชูกันยงกะสันทว่ากูจีไหลปีดอ ชูด้วยงาตาโซนแหนทอลุ่มยุ่นเดียมาหนีมาปอว่าเนี่ยเศร้าท่าเดนเดียมาปากิสานหนีมาโดแต่แค่กูมางาตรงด้วยเช่นอดอกเลี้ยจะเอาชาบีมาเชียนตุสัยด่าเศร้าขาดแต่ยาอาโตเกเดว่าจังกลิมาลุ่มเดียดอตะเพียงชายเนี่ยนี่ดากูด้วยเลยชาบาร์เดว่าตรงเนี่ยสันทว่ามาเลยแต่เจ้าเนี่ยเดียวจีบีว่าเราอย่ามาตีเพียงนี่เดชัยมาชูกันยองงาว่าจังลีอนาคตกู เห็นตัวดากูด้วยไหลชาบาร์เดหัวชัวเบ็ดตัวเลยไม่ตีบูตัวไหลปีดอพันนี่อะไรตลบยาเอ๊ะกว่าตลอดเสียดอไหลปีดอคอยเอาตัวจะเปล่าตัวมาเปล่าตนาตันนี่เมื่อกว่าหัวดอกะชูกันยองนากูไหลจีเดะเข้ามาลูตัวนั่นลีตะคู่กูด้วยไหลชาบาร์เดสันทว่ากูเปลี่ยนขอบีในยาวตากะนั่นได้เห็นชาจาเดะเข้ามาโรชูกันยองกูชงจีตะคู่เฉยมา ท่านนี่ดากูด้วยไหลชาบาร์เดนี่ไหลจังก็ตรงเลยอะงามารอเมโดกูสาวนี่อะไรเนี่ยเช่นที่กงไหลด่ากว่าที่ชูการ์โดนารอเมว่ากิสาโตเดกูชอบปีโดเวนิดาโดสันทว่ามาโตดาเพียงเปล่าไหลเดียข้ามารอชูกันยองกาเชิงโบกูเล็บเพียงเพียบีเมโดชาลีดาที่ฮามาลาลูเปล่าบาร์เดชูกันยองปีดากูจีไหลเดียข้ามารอ
Chongpo anaupa ma gu apa wa gu duya de. Gu ye bongsa ma. Apo pa ma anengye ta totoa ni bido. Bi aku ni bido sentwa han si ba de. Ayu ganyo nga. Atheko do wen twa ta pien. Santwa ne wadou de. Lai bido wen twa de akama. Bi chintaku gu duya lai sha ro de. Ayu ganyo nga aku ngongji lai bido. Mao meni da pe kwa. Nga ma sinye bu. Meno ajin sin. Wadouma anaupako, mati mata sotwa ta pien, santwa ka chao ke talongo shupiro, aoko piecha jilai paare, bie piene tite atanga, cha chen cha ya ta pienbe, tei me lo mansa bi, santwa ka kong cha lai dore. Juinte ko shao twa lane, aochi ma anwa tapwe shini de aponga, santwa ye li chen pien puen twa bi, aoko taman bi do piou cha twa piende, topa dole, du nyane asha ma kani ta pien, Achaaro manna la ba. Chuen po nga piyan bido paitwa do le. Wato ne saantwa do ma saka lan bido piyo lo sha ba de. Wato ne aju kanyo le. Aogu sin lai de akha ma. Tong yao ta suzi mi dwa do de. Mi dao tu ye lian yao cha. Lian thay ni da piyan. Mi aogu ji go atayin da. Mien dwe lo ni sha ba de. Mi dao tu go lian thay ni ao thong thara su ro. Pongji di niya ma shi lao me kwa, sa bido sha cha me. Santwa ka usang bi, a shi ma dwa re akha ma, wadou ne aju kanyo ngha, anhao ka ni lai la kero de. Guji ka khan ma jie dakhu sa lao jie wong bi, gu bao nghe gali di miya swa dwi ni sha ta pien. A song zong gu bao gu wen bu, pien di de chay ma be, shien tu say ta twa la ra ne, chong la ba ro de. Hey, dakaru, baya wen la ra do o. Bagaimana sih lo le? Wadoga lau cipido, aju ajaun sih biar lagi kama. Sabai maro sih tu sih daga, aju kanyongku makuda jau nyembare. Tu badol le, santuaga jau abai sago tau biar lagi kama. Sih tu sih dadi, jasong tu ubuga tadalu piatu abido, kuda abipu lakhan baro de. Lala, ngaku biar mabo, di jau guru ngasih ubi gaya mano? Bima ba asyam piya, dilu shuni da kuta piyao kuta pinaye, chachin pike ba me piya. Santwa ka asyam tu say da diya, sa dwi gane matu bende, chao gu piya lai dhane, piyao le toa pongu asa aso, ma ta lu nirode. Khamba jeji alegu, asyu kanyongu kho toa pi thangkai lai de, asyam tu say da ka, abo yong tui ngangu cho lai pi, abo bain pala jim pi do, thangni de asyu kanyong anau ka ne, Kanggo lada bapian kain lai bi, miasi ko mika ajaun piu lai pade. Aju kanyone sien tu say dadu niyao ka, bie bie ma da pie bie mienta la bi, luteya jajo ko miyao da twara ko, piu lai sya da pien, san thwane wadou ma, jau lan da cha pie bido anau pa ko, chi lan ane nghe sou lai cha pa ro de. Guye jian bie ma, si dwi ka sien twa la bi, liibwe da ku tabwe pie bo la bi, Sien tu say da do go wain bido pan ni de. Di nao ma do mi dao minyong dwe ka pa huen la bi. Sien e mi do ka datta si huanyan bi. Beba ma ni bido le ni da go tui lai cha pa do de. Aju kanyong ka. Thai ne yen pong zang ka ni li de ma be. Pala ane ita go piang le toa bido. Baza adwe ma ni bi. Tui bo yi ke tu aji miya twa la bi. Eri aji miya di. Mi dao miya ne ti bido. Piao kwe lu toa do de. Aju kanyong ne sien tu say da do le. Bie bian bo ko bian cha la bi, aju kanyong ka ro, ee piyo ni da ke tu si ba de. Siri mi dwe piyao kwe twa la ne, sien tu say da ka, san dwa ashe gu amnya la bi do, la wa piyan bi taong ba ro de. Chao gu aku bi zan, ngau lei me ro ma chan ne no, na kong sa long te gong me. Wa tau ma, sien tu say da gu chi bi la ni ka, san dwa ka chao gu ata da chi, Tau bido bilai do de. Asyempaya sanya ni de sura shongpa bi. Da gelu abama jiwu soin le. Da bero ne pa la de lure ko pa. Mi ao da gu piya bi pa la piya. Nga ma abu. Jien ziya rui shi di de. Sien tu say da ma. Chao gu miya longa ma kwa ro be. Sai ji ne bido. San thwa do gu bu sa sa piyan bido piyo do de. San thwa ka anha gu do la bido. Asyam piya da da gu piya me soin le. Di chao lu be tay chi wane piya si dwe ta bido lu ba me.
见来路的孤单变大昂变出来比他给我爸爸先陪啊。对地问的别是对他被没收的阿丹我家长的先都是大家你不要用干脆嘛三边变米路别来把路的而你那么变两个变别的片三团都来阿就干用过不起比变了给家来的。旁边嘛阿就干用过来他比路三团呢我都看昂满过别别的面阿张松过变别家把的昂满阿罗没事故那片不应的三三路你把路的。那天他的你呢你那里被掠夺的话后一个那手稿问不比故比没慢到地的他比没教育的讲过故问不的路感不地不过那也沿途那手稿收言教你的都把他的手头的一旦过吧他卡的当马背故的那手也是一把的个他要被批了没把被被表压家人把都个教过变苦过他变忙啊听他来没把鸡妈摩高给个他哭的他洗头了你要帮妈摩地比如对面下部不都你来吗你要请妈龙的图的的有几表记录你要没有妈那边高给个摩比的记得看吗阿拉的牙骨阿公阿先对面部没来过啥多了路都跟我呀你要别的多到面妈记得了我摩拉巴的面观过看啥呀米妈阿妈别别把的傲慢的多的到的嘛阿请妈说你不比如牙巴阿请得到面面过刚见过毛主席，阿前刚从部队撇大招，阿过来干啥嘛？来比着，毛刚见几个毛比着，这里也是吧的，我都个比那个小拉比，看来吧着的。小妹，那可对就阿多拉对个经理来了，别个大哥，我和我这里的拉路太比着经理的阿哥，就多就拉对几下拉的，这里的每栋每栋便宜拉个几下拉。不比着但不是的我都也。不地宝贝过去要看那颗对帕瑞面经历的那路把头的脸没记他吧。我们啊爸妈变比着没批着呗刚跟过他没比着经历的而且起码三团卡小喇叭的。哭碰击出来比过我们可那里三边变没路标的就都把杀了我们了。三团这个账我们啊的三里亚干的他比着太麻烦的我都过一次比来的片我都个酒店继续他的两个特他比着我们啊三团过三楼啊没给上面啊这些表表着的我们啊三团表的叫上过来多个比着破晓的看嘛将来他们加入干的小年的比撇巴的刘少爷吾先三言四表着没他卡着面部的是昂吉他家伙。先都是大家表比人的叫上阿伯妈阿兄表比着向你的米肉对也林阳长高毛上面的亚比阿亲的哭晓得阿卡妈先都是大的样妈叫上阿伯妈离包裹的别别抓了拉过对来下着的。他们家阿秋家安奥公家比先都是大家的原来面的边他哭他靠阿伯伯看面面过太阳阿达阿先表露表了也是吧的阿里那马罗都罗路住阿些个先拉开比罗给面壁了吾先阿三边那年说了兄弟马拉黑第六抓娃的阿丹阿桑马昂满个阿些个脱拉巴的三亚的古董反应那亚马区别三边那年的阿达好的了先都是大爷灭龙的嘛阿毛的嘛阿将来那边昂满过塞比着寄来的。这个阿毛兄弟不说的都不玻璃吾先个那边朝的我也比西坦的塞家伙拉的替小昂路三言西比着多比比的个也阿姑面的下大家阿弟阿毛被西巴的的。大手言这边的路就拉的对地问阿康阿伯妈探比塞比老贝抓昂路边边上嘛抓昂路那样的巴拉的别西里阿公背给没他嘎嘎无钱的老街太钱了塞比阿弟三边那样别西里的跑步他嘎也塞眼干的无钱过胸肌比着过过呀没牛皮的蓝过胸胸肌肌的笑话没阿大哥到那样的嘛噜噜啦啦不呀没不噜嘞老街了
Kelo Machuana, a coolashi, chinchandi, a chinry, a conongo, sonobi, a chinonga, ato kede, the yare gobe, yambido, ato ame. Say Liliqua, Jare, Bamade, me a car. Shin to say that, Yama, Roda the Gipian, a congo, midode, Santuaga, Pongye, a lega, a congo, pietan, shulabi, theatan be a boma, chata bade, on my gado, a pongo, lapin, popia libido. Dima. ဒီအပေါ်ကနေဆယ်ပြီပဲကြွအောင်လို့ပြန်ပြထားခုံခိုင်းတာမဟုတ်ဘူးနော်ထိုင်ရက်တာနဲ့ကြွတက်လာတာပဲလို့ချင်တာကြည့်လေကွာဆယ်ပြီမဟုတ်ဘူးတိမ်ပေါ်အထီကိုပြန်ပြမယ်ငရောက်တာပြောဆိုပြီးတာနဲ့ရှင်သူစိတ်သားကအခန်းအပေါ်ကိုတတ်ထိုင်ပြီးအာရှုံပြုတ်ပြန်ပါတယ်အောင်းမိုင်းကအခန်းအနောက်ဘက်တဲတောင်ပြင်မှာထိုင်ချလိုက်ပြီးတော့မေတို့ရဲ့ပညာအစွမ်းဖြင့်တိတ်ထိတင်ထားတဲ့အခန်းအပေါ
ထိုသူရဲ့ပညာအစွမ်းတွေကိုအမေတို့ရဲ့ပညာဖြင့်ချိုးနှိမ်ပေးပြပေးဖို့တားတော်အောင်မိုင်းကတောင်းဆိုပါတယ်အချိန်မနှောင်းမီထိန်းချုပ်ပေးပါခင်ဗျာအောင်မိုင်းရဲ့စကားသံမှာတိုးတော်လေလေနဲ့အတူအရက်ရှင်းမျက်နှာကိုပြန်လွှဲလို့သွားတော့တယ်ကျောင်းနဲ့အခေါင်းကြီးပေးပလဲမှာအမျိုးသမီးကြီးလေးဦးကတပြေးပြေးနဲ့ပေါ်လာခဲ့ပြီးရှင်သူစိတ်တာကိုဝိုင်းပတ်ကကြည့်နေပါတော့တယ်စံပြန်ဖို့ကြိုးစားတိ
ตรงใจตรงอาทิตย์พิจารณาเด็กเพียงสามเปียโลมาชาเป็นสิ่งเดียวใช่ไหมเช่นตุสิตาโกมาเสียงอากูอังเวดีทว่าลาบีโชติเย่เปียกเวทว่ารอดเอดีอาจารย์อยากเรียกว่าเมื่อสิ่งไม่บีโดอายุปีนี้เด็กเช่นตุสิตากะก็ยุ่งมาปีนี้เป็นสามเปียโบตาจูซาโลนิบาร์เดอดอเลจ่าดีอาทิตย์จ้าโลมาชาพิจารณาเช่นตุสิตาเล่เมื่อสิ่งกูพูดจีมีเด็กค่ะมีกูเห็นตาวดีเด็กมีลงเรียนเพียง จีนี่เดไม่มาเลี้ยงกูด้วยเลยชาโรดเอดีอาเบียนมิมิทายนี่เดอข้าวเตรียมมาอ่ะข้ออังเวดีทว่าลานี่บีมิมิกูเวียนทามาตีเลยชาโรดเอฮะนี่ดูกับประตูดีเลยเงาปลาลูกท่าชาเลยตัวชาซันแต่เบ็ดโอกาสเสียงอุบะเบียเจ้าสิ่งนี่เดต้องอุกาโรเสียงผิวเสียงจูเน่เสียงทูบะชาวลาเดอเจ้าอุกาโรเสียงพยาเอกขนาดกู ความหัวเดียดละไม่นักกับปุกับบีตาตานาพิเศษพิเศษอย่างเจ้าสิ่งนี้บาดเพี้ยราชาอยากเจ็บเพี้ยบาดเลยกูรอดเบลอดูเย่ปีนี้สว่างเจ้าอุกันนี่เดนั่งสูเล่พี่บาบีเพี้ยฮัลโหลฮัลโหลน้าดูกูเสียงนี่ละเบ้งาเสียงจีละอ๋อเสียงพี่นายเสียงพี่น้องไม่เสียงพี่นายนกกระโดดกับบ้านจูเน่ตีอังลูใช้ตาเปลี่ยนไหมเสียงตุสิตามาโรต้าทันได้บีโด กระโดดเล็บปากูเป็นกบันจูเป็นใช้ตาปูเป็นบาร์โรดเลยกระโดดเล็บปากาเลยอนาคตปากูอันเหงื่อเปียสูบีอาเชออันเหงื่อกูจีไรพาร์เลยจิลูบาปียาเสียงพยาเอตมาทานเอวิบัตนาเดียกูเส้นสมบัติอาเท่าลาระแต่เบโรมาดูตีบาร์เลยพียาตัวเป็นเมเสียงพยากูเปียสียาเปียสียาจังสีปูอากูโลละไม่น่าดูกูเสลบีข้าสีเดนัสูสินีบาร์เลยละไม่น่าดูกา เสียงพยานาโก้กับอีพยายามตุยสังโลเสียงพยาเอจ้าได้เทกาเสียงดูดอกกุหลาบเสียงพยาส่งไปเกเรมาเฮาบุลาพยาสัญญาเดทเอาโลข้าสิเดนัสโซเยตะโกเนเสียงพยาชงจีลาอ๋ออเมียวเมียวเลียบยาบาดเพียอารากูเสียงพยากาชงจีลอมบีโดตุโรเยตะโบอตายบาดากูส่งนัสโซโก้กูเกสิกันดีลาบาพยาเสียงพยาไม่ยอมจีเตยเอเบโรมาโดละไม่นัดดีกูขอบีโด ของข้างใครบ้างไม่เพียเอ๊ะข้อรู้ยังข้อบิดอ่ะไม่ได้สั่งเขาลำเขาละอดีตอาชาติเช่นเดียกระโดดเลี้ยบอะไรก็ตบากะแล้วก็คุยอะไรด่านเนี่ยอุบุกว่ากว่าอาการมีอาการสีเดียมาตลาดละกูด้วยไรชาบาร์เดแค่กลางวันเสียรู้กูพยายามตุยสองลงกับปงซานเนี่ยลากเส้นงาลูกเลยอยากตีร้องไหมเสียสั่งสีเดีย กระโดดตาบ้ากะเข้าไหลตะเพียงสีเดียมาตลาดเดอกองดีมานักกูปงซานอาจารย์พันเสียงไหลบาดเดอ้าลูจ้องสาวนัดดีบาดละถ้าบลูพี่ด่าเดอแต่เบลอดูกะจ้องสาวนั้นเข้าบาบุเสียงพยาละไม่นัดดีบาแต่เบลอดูกูนัดตาบ้ากะราชาบิดอกข้างสีลูอากูโลโลยาเจียนพี่บาดเดอ้าสู
ง่าเจ้าเนี่ยวัวเวลาเดียร์ไปขายอ๋อแต่เบ็ดเราดูบาปีเสียงพยาเอ๋กูเกยยงจีมูเปียสีอ่อนลูนี่เอ็มยงยงเนี่ยเปียสีบูข่ายท่าดาบาปีอ่ะตาส่งยังเสียงพยาหนาลูง่าตัวจีอากูเปียนไปดูเสียวดาลูนับปีดูเงยปีดูขายอ๋อตากาแต่เบ็ดเราดูกูข่ายเนี่ยนั่นยังตะโกนเลยบ่เสียงพยาเอ๋ใส่มาเที่ยงเที่ยมาพิจารณาบาปีอ่ะแต่ขาดเลยมาเรียบบ่เปียนพยาบูรู้อะไรยัง ดูกูได้ปุ๊กกับบีดอแต่กูเนี่ยเปลี่ยนบาร์เรื่อยเสียงพยาฮะป้าบีงามาบีงาเรนเนี่ยพยาชอบบาร์ดกูส่งเปลี่ยนปีบีกูเอ๋แต่ชดการวิกูเลยแล้วอามากูยอมบีดอตาตานาพี่อ๋อเจ้าสิบีบีกูเอ๋อามาเรียกูจ้าตีเลยอย่าตั้งเพี้ยเสียงตุ้ยได้ดีวันนี้เช้าชูชงไม่อยากเพี้ยเช้าน้องทายาเจ้าโลกูทับยายเนี่ยข้าซาชาบาร์ดเอ๋ มาบีมาบีเส้นเจนตรงเดียเนปาลาเดงาบาลาลูเลกูกูอะไรอันยาขยันละเอาเส้นสาเส้นเจนนั่นตัวเนปาลาตีลงตัวตูกระดีปงปัวกูชอบปูนี่นี่ตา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 พี่มิโลงเจ้ากันนี่ลูนั่นเอาสีบาร์ดมาละตาตาตาพี่สีบูเจนจีมิโลน้าตันเดียมาตาตาตาป้าปัวดองพี่มิโลชอบมาละกูเอเส้นตุ้ยจามา เจ้าหน้าอาการจีอพมาเสนาบีหญิงอยู่เดชสกาวิโกกระยาเชลุตโลตโดโดเนี่ยพิจารณาลุนิโรเดอดีเอเจมาละไม่น่าดีกาแต่พี่พี่เปล่าเกิดตัวปีโดกระโดดลีบากาเสียงตุ้ยตาโกน้าเวอังโลเสียงพี่นิจาพาเดเอาไม้อันนี้โกว่าต้องมาเจ้าลาบีและเทม่าพายุลาเดอาจารย์กูโกแล้วปีโดไปไล่เดเจ้าดอกพี่ปีโดคู่ลาเกบิเสียเอาไม้ตอนนี้นี่เบา คู่พงจีก็บาร์รี่เปลี่ยนยาเลยตัวเดียวเทศกาลรีเปลี่ยนรูปมาละเมื่อกาพงจีกูเป็นมีนาโก้เจ้าราดีกูมาไม่มีนางายเมโรลีบากาพงจีกูน่าชานิดอากว่าสันทว่ากาอนาโก้เช่าลาบาร์เดกว่าไหมพงจีก็รออาสาลงอากระเป๋าจูเน่ใช้เหมือนนั่นไม่ลงเลยบีอากูมาตั้งวิการีบาร์รี่เช่ารูปมาละอาบีฮาวเดกูสันทว่าพงจีกิสากูอัตตาท้าอ๋อ อากูใช้เมโรลีบาส่งนี่ดูกูสั่งลากูอัตตาตัวขยันเอาตัวอ่ะข้าวพูนเลยสันทว่ามาเลยเอาไม้สกัดจ้าวเปียดตัวปีโดอ่ะข้าวจีสีอากูเปียบีอ่ะพงกูพูนเลยเดน้าวท้าชาหนีเดเสียรอตุ้ยใส่ตากูวัดเอากะมีเอากูอัตวิ่งกูเตะปูปีโดอ่ะน้าชูเสียบาร์เดเอาไม้งากระโดลีบาอาชิมาดูเท้าปีโดท้ายในบาร์เด เมโรกูคุยน้องเจมาร์เดอากูอ่ะเขาเดมาสีเดตั้มมาจ้าลังกูอัตตาพยัญปีโดตัวเองไปพาลูตั้งมันไปยาสีที่ตั้มมาจ้าหาส่งเองลูตาดูเย่อัตตากูเกิดเดมโบตัวเย่อัตตากูสถิตเกิดอาพยาบาร์เดนับปีโดตาดูเย่มาปีสองตีเดตายป่วยมาตัวเย่อากูอันยิ่งกูอันยาจีลูอันนี่ลูบาที่ดอเมโรดูกาตั้งนางเงี้ยนาโตอาพย์อัตตาพยัญปีโดตัวเองไปพาลูคุยน้องไปยาสี เมโรลีบาร์เดมาตบาดีเอาไม้อนาคูตูปีโดกลาบาร์เดที่ตมาจางเอโกเมโรอสวานีเนอตาพยัญปีโดตุ้ยปีไลเอตาโดอัตวะอัฐาอกูอัตโตยามเอสุราเมโรตีบาร์เดตาบีเมตาโรเยตัดดันตัวกูชูตงอาเมติโลชูปีโดตงบีบีโซเยตาโรพลูเปลโลโลตัดดันกูเสวสันโลมชาโรบุสุราเยเมมัทาบาตาโร ตาโรยตัดดังกูปีมาเปลี่ยนเสียงเมโซย์เมโรรู้กูเป็นนายอยู่บ้านรอตาโรยตัดดังกูสวยสั่งบุเล่มาดูที่ท่าเรือตัวเจ้าพามาสู้ยังที่ลำบุรอมาชีบาบุกูเป็นสันลากูอัตชิอังโลสาวยาปีรอมบุบากังบาบีจิโลสุรอเล่ตาโรยสันลากูพีซีปียามาบุเก๋ตาโรก้าข้าวเย่บอมาเล่ปีรอเอไลปากเว่วันยังเล่นปีรอสันลากูยังกูตัวปีรอชาลากะ เมโรรู้เส้นเดียนเป็นเส้นท่าไรบ้างไหมเอาไม้งาเล่ใส่กูสูจีบีวันนี้สาดเดียนปีโดทักขวาเกิดอะไรเลี้ยบมาปอบาสวาเรียนมีอะไรเนี่ยเอากูเปียงงงจีไรเดียกมาเมโรรีบากาเปียงยาสวามยากูทบีสันลากูอัตเตอร์เปียงตัวบุตัวเย่ขนาดกูมาอพยูยังอากูองวิมยากูสาดเดียนปีโดสู้ยุ่งเนี่ยบีเพียบาร์เดอดีน่าอนาคตนี่ตามมาเดลัดวิพีพันชูไรทากู ข้างไหลชาบาร์ดเดปะโคนับปะกูโชคกันข้างไหลยาตาพี่เอาไม้เดียวมาไทยแลนด์รูตัวโตเล่
and how go lepido jida de car, came mamatade to go, twila shabade. Hang a yearly, choka lamb bada pia. Banazia shilule egua, got all liba and ama shinidago, but do got lame up malule. Dane kamyaka, bedonga shangitale. Ah, bema madabuli, and ama be shinida. Mammy uncle taluda, mammyara agua. A kuda ma nakana atinemalo, miara be. Gege, yoni da charegua, doaja shida doyao. A chain a yanle, macambu gua. A jetine, a mindo, nayota. Nakana pien, taquala bido. Shang a little coo a chico, shall she loo, dorode. Ya attain pit the pien. Luje dene be, ying at the toe, or me the ma ba. Be the adama, topo laje, mashiba. Lada layade. Benama sham and matibabu, ye dingle ye. Shorego when shamely, then yama do dreamabo. A jetting up, bobo, bababe. Shorego, when dorode. Oh, my le, and how can he like dore gama? The say the yer de choka, a jetting coom, yenane, topi parode. Oh, my gale, di adina, so ye. A sashalo, mashaman, diane. A jetting go, leshi niyamabe, sambo, yopio, the shouted twala, kilite. Shua ale lan a dine when la de a kama. The chore to see the yeriga. Probini don't bear, she did it. And I go jaula de when in the Congo. Clan swebido on my gabe. Balo trabini tale. Josia the cool, she lula. Habia, come yama jala pula. Shua roche. Shua roche nama shawniareli. Shua dego nga yebiga. A jade in the gong when I lode. Come yale biro. Doja duya panswebama. Loga shawnime. To when you are on mango pobby, a tension bido, a lay a yampin, twabi body, on mangale, yo yamalo, go yamalo, pitwabi, the say the yero yet, the nan the way, poago, sana, midode. Dina mado, the ude, such a lade, a kama, shan wine the coo a shiko, dipping a bogo, the tea tami, twabade, when you the gonga, dipping quasongo, tabido, the sound of cuckoo, con old dome, hampin it up here, on mangale, at the acha, chila, midode. Hello, Kosala. The bimbo part that lonely at all. Sing it some of ya. Bethule guang out, Cora. Maname, below the alley. Joe on my mabia at the echachibao. On my nga up in outi, Dwabi. Moji bido, you like the pier. San laka, the dejaja, Dwabi. Mammy, Dwabido. Up in outgo, pian bido, sing it party. Hello, go on my. Won't he ya? A pian mang a yet into a shawny day, Jarry. Matolo tweetoyen, a pan candy yaume. Mapamba ubia. A go shawny ding a yetinga, jone tibati, eh? Jodo neo kamiao labido, kocha labe. Pia? A yeting ne kamiaka. Jo labido kora suro, a jebigo panko malula. Ha ha. On my guy, she bido, sana bakongu, lampalai party. Kamiago by lonely, kusana. Jo midasu go, sound shawny dali. Jana ba mamalo puno go on my. When ye buane, sound shawara, same piela. On my yasagaja, san la de yama, gancha va party. Mabi ba ubia. Awe gani be, tangini lu chade. The cool so you know. Lomia kaimiane, the doguma, doka miabade. A shenlo buam yune, pian bido, ma sound shaw chimbula. Balu piola dalebia. A shen buam yuda, pianme so inly. เจ้าหลอกเปียวแม่ตัวมาชี้ดอกปูเปียถ้าซอยเจ้าโดนเนี่ยไล่เก็บเปียกูสั่นท้อแน่โจ้ขมยาอัดตัวเปลี่ยนเส้นไปท่าเดขมยามีตาซูเนี่ยอัดตัวเปลี่ยนไปดอกนี่ยาดอมเองอ๋องไม่ก้าดอสั่นละกูงาเจ๊เดินเสียกูข้อสั่งลูลากเก็บมาเดสั่นละกางาเจ๊เดินกูตุ่ยเด็กขมาเที่ยงนี้ไปดอกอ๋องไม่กูมาชมเยี่ยเพี้ยจีนี่ไปดอกเดบ้ามาไม่เจ้าเนี่ยกูสั่นละ ดิงเยดิงอ่ะเจ้าดูเยี่ยนดูน่าสู้กูพันสิบปุ่นไล่ล่ะจะน่าดูบ้ามาเสกเงินสามมาไม่เข้าปูงเยดิงมาเลยอ๋องไม่สักฮักกูเท่ากันที่อันนี้เพียงก้าวเงี้ยไปไล่ไปเฉยมันเอาเงี้ยเพียงบุเปียวไปดอต้องเอาตาเลี้ยงเมียวไปดอเปียนลาเกลอเดวันเย็นนักกูเนี่ยเยดิงอ่ะรีบออกมาเปียนเวนี่ไปเลี้ยงเมียนได้เฉยเพียงเลี้ยงเมียวเลยเสียบาร์เดอดีเฉยมาเยดิงเย่เสียงว่าเด็กกู อาเปียเน่มีดาวตะกูกาเปียกวนลาปีดอที่มันลูตัวรอเดฮงสูเดอตันเนอดูงาเจดิงกาล้วนถั่วตัวปีดอปอกเวเดอเชียงยองอองไม้เน่สันลาโรปา
ပေးပတ်ကိုလွှင့်ထွက်သွားပါတော့တယ်ဘဲသူလဲကွာငါတို့ကိုအလက်ဝင်တိုက်တာဘဲအကောင်လဲအောင်မိုင်းမှာမတ်တရက်ကအော်ခဲ့ပြီးတော့ပြီးတော့တယ်ဆန်လာကလည်းတိုက်ခိုက်ဖို့အသင့်အနေအထားဖြစ်နေပြီခလလမ်းမှာလဲကြနေတဲ့ငရဲတိုင်းကဆိုင်နေတဲ့ဖြင့်ထလာတာကိုတွေးလိုက်ရပါတယ်အောင်မိုင်းနဲ့ဆန်လာတို့ကပြေးပြီးတော့တွေးလိုက်ကြတယ်အချစ်အနေကောင်းရလားငရဲတိုင်းလေး ကြည့်ရတာတန်ရတော်တော်ပြင်းနေပုံပဲရှန်သူကိုပဲတတိထားအခုရန်သူကအစွမ်းတွေတော်တော်ကြီးနေတယ်အောင်မိုင်းတို့တောင်းအသားမှာဘေးဘက်လေကိုဂယုတဆိုင်ကြည့်နေတဲ့အချိန်မှာပဲကောင်းကင်ပေါ်မှာနေပြီးတော့လူတယောက်ဆင်းလာတာကိုတွေးလိုက်ရှာပါတယ်ကျုပ်တို့တော့နတ်ဆိုးနဲ့ထိတ်တိုက်တိုးပြီးတဲ့ကိုအောင်မိုင်းရေခံချမလားထွက်ပြေးမလားမြန်မြန်ရွေးပါဗျအဲ့ဒါကနတ်ဆိုးမဟုတ်သေးဘူးအောင်မိုင်း နတ်ဆိုးရဲ့အစီအပါတယောက်ပဲဒါပေမဲ့နတ်ဆိုးကိုယ်တိုင်အစွမ်းတချို့ပေးထားတယ်အစွမ်းတွေနေရင်တာမန်လူသားအဆင်ပဲရှိတယ်ငရဲတိုင်းမှာဆန်လာကိုတွဲထားရင်ကနေလှမ်းပြီးတော့တတိပေးလိုက်တယ်အောင်မိုင်းကလည်းအရှိကနေကာထားပြီးနတ်ဆိုးရဲ့အစီအပါဆိုသူကိုစိုက်ပြီးတော့ကြည့်လိုက်ပါတယ်ဟာဟာငါအကြောင်းသိရင်စောစောစီစီဒူးထောက်ပြီးတော့ခါစားကြလေ အောင်မိုင်းမှာဒေါသထွက်သွားပြီးအချက်ကိုခြေသုံးလန်းလောက်တိုးပြီးတော့ကတ်လိုက်ပါတယ်။မင်းရဖားကောင်းတော့ငါကဝိညာဉ်လွင့်လာတဲ့ဆိုပေမဲ့ငါရဲ့အတုံးအဆောင်တွေပါမလာတာပဲရှိတယ်နော်။ကျန်တဲ့ပညာတွေအကုန်လုံးငါမှာရှိသေးတယ်။ငါသိပါရဲ့ကွာ။ဒါပေမဲ့မင်းရဲ့ပညာတွေကငါအထွက်တော့ပါမွားပါ။အန်ဒီရဲ့ပေးနိုင်မဲ့မင်းရဲ့အဆောင်ကလည်းလှုပ်တောင်လှုပ်နိုင်ရလားမေးကြည့်ပါဦး။အောင်မိုင်းမှ
ตาเบี้ยเบี้ยวเมียตามันลูกตาเดียวไปตัวเราบ้าอาโก้เนี่ยเว้นก็สู้กันพี่นี่ตาเบี้ยสีตาบ้ากว่าเมียเนี่ยไม่กูรออาทุกข์ตีดามเขาบุกว่าแต่เกเรนจ้ารอเมียบ้ากังมันเขาบ้าบุลีตัวซะอาบุมาเบี้ยวเนี่ยเนี่ยเมื่อสุดาบ้ามาเอเยี่ยมจีบุลูกสาวจะดูกับเบี้ยเอเยี่ยจีฮากว่างานเนี่ยไม่กูตีเจงานเบี้ยวเบี้ยไม่ตีเดียช้าช้ามาท่างานเนี่ยไม่ดีวะ ตอนบ่ายเสียงตะเคียนเทวาสุรางาเบี้ยกว่าฮะเสียงตะเคียนอะไรตาตาหน้าพี่แม่เทวาบากว่าตะเกียร์เราไม่เลี้ยงดีกว่าเอาแต่จ้าลงนี่เดี๋ยวไม่กู้เงินน่าสู้เลยดูดูไปสีตรงกับกูดูกันจ้าหน้าพี่นี่ล่ะตาเราบ้านน่าสีเดียมาขันสายไปไม่เจ้ามาอภัยขันท่าดีเดี๋ยวกูดูกันกองยังไม่เจ้ามามาลดแรงขันสายออกมาที่มาให้ก็ป้ามาไม่ได้ไปเช่าไปดูพี่มันนี่เนี่ย อารมณ์ตะเคียนจีก้าลูโลกายกู้เกวยงจีมูอภิญญาตัวเองกูจะปูปีดอตะกูอ้อซาจีทว่าลามาเอรีเอเชงกูเช่าเองนับปีอ๋อเงยปีกูบ้าพี่สีบีโลกาตงบ้าเย่เชียงตะเคียนพี่ลาเลยไปกูเรางาโก้ไปจีงาเย่เนี่ยไม่เทมางาโก้เกวยเดือดเลยพงจีเรื่อยสีลาลูปีนี้สวนอารีตูดลาลาไม่มาด้วยปูละที่เราไม่รู้เลยเอเชงมันเอาไงงาละเอามาคู่เวลาจ้าซะ เปียนอันนั้นสกัดเปียนนี่จ้าเดอใช่ไหมงั้นเจริญก็เอาเก่าลีตันเพียเดี๋ยวว่าเย่เมียหลงกูตัดทีท่าปีโดจีบูตัดทีปีบาร์เดอเอาไม้งาเลยตัดทีท่าจีเดข้ามาเดี๋ยวว่าเย่เมียหลงยามาพรานี่เดมีหน่อมีดำยามดีเสี่ยวข้าซานี่มาดูเวตัดเพียเพียเนปาตัวละกูรู้ยาบารอดเอรีเอเบียกูเดี๋ยวว่าก็ตัดทีมามูมีเบเน่ตัวโตยาวกูตาใส่ปีโดจีบีสกัดรีเปียนนี่จ้าเด เอาไม่ง่ายเงยเด้งกูเล่นมาจีบเอแต่ตัวเล็บเพี้ยภาษาเลวามเลยสูบีโดไม่ไรเดียกามาเงยเด้งก้าอู้อ่างไต่ไข่ปูอาจารย์ปีบาร์เดเอาไม่เลยบ้ามาไม่เส้นอารมณ์เองเงยเด้งปีเดอาจารย์อะไรเบสาเต็มปีโดไต่ไข่ปูเปลี่ยนไรเดเดี๋ยวว่าตัดทีมาทามีเกี่ยมาเบเอาไม่ง่ายแล้วนับประการนี้สั่งไม่ยอมมาทบปีโดเล่นปีโดเปียบาร์เดเดี๋ยวว่าก็เทม่ามาทาร์เดใช่ไหมไต่ไข่ขันระยะตัดเพี้ยอาเดออาจารย์ชาวเด้งระยะปี เบียร์ลงด้วยมาอาเปียงสะดุดเพียงเปียงปีโดเปียโดเดสะจวนนักกูก้าอะไรมาไปส่งปีโดจีมาเดปอกเว้มูจีเพียบปอลูตัวเก็บบาดเดอะไรได้เดี๋ยวเฮาล่ะเราเลยมาเราสักเปียงยานเนี่ยดูบุตัวเย่เดปอโอ้เทวายเมื่อเรามางานรู้กูช่างปีโดได้ดีละเบงานบาเปลูสีกันอันใดใต้ขยามาโดงกว่าเอาไม่เอาไม่อดีตสมาร์ทาตัลู
ตัวเองตัดเย็บมาเนี่ยดูเลยแกง่ายเป็นเลยไล่ลงเรื่องกูข้างในข้างจีซังเฮ้เจ้าว่ากับพี่บิดาเนี่ยภาษากูฮาบิดอเชื่อเรื่องกูซาเต็มพี่ดอแอนทอดอเลยซาไปมาดอเชื่อเนี่ยไงเราตาทว่าลาดอเลยเช่นขนาดเดิมมาเป้เชื่อเราไหนทว่าลาบีเอาไม้ดูต้องยาวเยอะใช่ไหมเป็นเสกแค่เมียนเนี่ยไล่ลงจีตัวเองเพียบบอลูลาดอเลยเอ็ดดี้ไล่ลงจีก้าเอาไม้ดูอบอกูบูลาบี องมีดอมเอเช่มาเงยเด้งก้ามีดาวติดเลยตะคุกโกลานบีดอเปียบาร์เดเอรีมีดาวเงยกลิกาไล่ลงจีเน่ที่ไล่บีดาเน่เชื่อเรื่องจะสามารถเอาเงยเปียงลูตัวดอเดฮะลูกพี่ดาเล่เงยเชื่อเรื่องเปียกูชอบตัวดาเล่เงยเชื่อมีดาวเน่ที่ตัวดาลีกว่าเป็นเลยเสียใจหนักมาจะพี่นายเน่เงยมีดาวก้าเมียเชื่อเนี่ยเงยเล่าก้ารอซาพ่อแม่ลูกมาเทมบูกว่า สกามาพยอนายโดเดงเยเดนเอซาเอาไม้กาเวนบิดอพิไลเดดีว่ากาปูบิดอโดดาทว่าลากาเอาไม้กูอุดีบิดอไตไข่ผาโดเดแล้วนับปากาสัตว์ดุยเบลลงกาภาษาดุยกาบาสัตว์ดุยอากงทบีไตไข่เดกามาไตเบกาเปียแทนลงลาดเพียอันนี้อนามาชีเดติเป็นโนดีอปายปายเปียทว่ากงจาเดเอาไม้กาเวลาตามยาสัตว์ดุยอากงลงกูกาเวนในไลดเพียดีว่ามาเลอันออตรงลงลูตาผาโดเด ถ้าพลูพี่ถ้าเลยง่ายสว่างก้าพาพลูมาที่เอาตัวถ้าเลี้ยกว่าเมื่อสว่างนี่ก้าเนื้อตาเนื้อลาบีกว่าเมื่อกูได้ตัดที่มาทำมิลูพี่เลยไหมกูกูเปลี่ยนบิดอสั้นเสียจีบเอาเดี๋ยวว่าเลยเอชเอ็นดีมาหาหน้าตาเพียกางเกงบอกกูตัดบิดอพี่บุลูพาร์เดเดี๋ยวว่าเดียวรีบบอกกูมีเอาบิดอตัดตัวถ้าเนี่ยเอาไม้ก้ากางเกงบอกกูจีบีแต่ถ้าคู่จ่าเรกูชีดมีอาสัจจุเรศสุจีบิดอพี่ไล่ตัวเด จีมาเร่ปอกเวดันจีทับปลาบีเรียกว่าเดียวมีเพียงบอกกูมาซื้อมาลาเปียวจ่าลากเก็บบีดอตุยปอบว่าอังกาตีอันเสียเสียพี่นี่เด้เรียกว่าเดียวมาน้าสาวมีลายเด้ยังเวงอารอชาวทะเลเล่ตาบานี่เด้สะดุยกาตุ่งทางกูเปียบีดอเวลาเช่นเป๋พี่ดอเด้มีลางบีดอพี่นี่เด้ขณะกูจีอันนี้มาดูเท่าบีจีนี่เด้วันเย็นตะคูปอลาลากูเอาไม้ดูเมียนด้วยลายบี เอ็ดดี้วันยังกูอเมย์ยังอโคอังเวดีก้าเสียตายบิดอเปียกเวตัวรักกูเงยเด้งก้าเมียนไล่ชาบาร์เดตาตานาพี่ที่ว่ากันรอเงยกูชอบตัวบีเบเอาไม่ยี่ที่กางเย่ลุลังก้ารอตัวโตเนี่ยมันมีบุเฮจู่เส้นทางนี้ก็ตะคุชีเดงเงยเด้งเย่ตัวเย่สว่างนี้ก็พาพี่ลูเนื้อตัวรักเดตัวเบียวเดสกาเดมาพาบิดาเบตัวกูเกิดลูดีมีอะไรลี ตัวสังกาปูบิดอทะเลเบ็ดเจียดาโดจงบอกกาเสียโดตุสัยดาแต่ละนักกงเปลี่ยนเลยบิดอตีเสาไหลบีเทมาเดลูรีเดย์ยังหันดูกูพิจารณาเองตุรกาปูบิดออสวันทะเลเลยถ้าจำมาลูอสวันนี่ชัวจากงนับเทมาปออังไม่งาเลยสันลานเอ็ดูเจเดงกูเทมีเมโดลีบาสียากูเปลี่ยนลาเกจาร์เดสันลายวันยังกูขณะกูเดบยังเวนัยอังกูยีบิดาเนเมโดลีบากา ที่เป็นยาลาเลียอาจารย์เราลูกชายมาลูกผู้เนี่ยอาเปียนพี่เอาอาดาจูบมาจ้าพี่เปียกเวลูตัวดอเดสันทว่ากาอากูพี่ตูสันละอาจารย์เปียนพี่ดอเชี่ยลาดอมีพี่ตาเพียเปียกเชี่ยลูเนี่ยพี่อาเมียอันยันทุเดหัวดอกกาดออองไม้จงดุยเกเดอาจารย์อายามยากูเปียนเล่เมฆงทุเรศเชี่ยนี่บาร์เดทว่าจงกะเลียตันยามะอาเมียวิดันเปียนเล่ทว่าปลาบีตาดูข้อสูเดอาจารย์จะโชกุเล อังไม่ก้าจ้าพี่อังลูจ้าหนีพาร์โรเด็กขมยาโอเคบักขมยาสายเสียในเลี้ยงตะกงยี่สิตาหาเดอังไม่เนี่ยตาตาหน้าพี่ที่ว่าสุดเดอังไม่สั่นด้วยอับไปสั่งเช้าก้ารอที่นี่มาเดินปีส่งลูกต่อไปขมยาเจ้าเนี่ยอับไปมีอากูเล่สั่งมีอาปีจ้าบ่าวเนาะอาลุงกูจีจูเดมาร์เร่สิ่งเดินเส้นตัวก้ารอจันโอทั้งอังเบ่พี่บาร์เร่ขมยา